41 ވަނަ ރަސްމީ ޖަލްސާ ފެށުނީ. އާދެ، މިއަދަށް ހުށަހެޅިފައިވާ އެޖެންޑާއަށް މި އިސްލާހުތަކެއް ގެންނަން ޖެހިފަ ވަނީ. އެއީ އިދާރީ ގޮތުން ހުށަހަޅަން އޮތް ބްލޮކް ގްރާންޓް ބަޖެޓްގެ އިސްލާހު، އަދި އިތުރު ވަގުތު ބޭނުންވާތީވެ، މިއަންނަ ހަފްތާއަށް ލަސްކޮށްލަން އެބަޖެހޭ. އަދި އޭގެ އިތުރަށް މި ލީގަލް ޔުނިޓް ގާއިމްކުރުމާ ބެހޭ ކަރުދާހުގަ ވެސް އަދި ބައެއް އިތުރު މަސައްކަތް ކޮށްލަން ޖެހޭތީ މިއަންނަ ހަފްތާއަށް އެބަޖެހޭ ލަސްކޮށްލަން. އެހެންވީމަ، އެ ދެ އެޖެންޑާ އައިޓަމް ނުލާ މިއަދުގެ އެޖެންޑާ ފާސް ކުރަން ތާއީދު ކުރާ ބޭފުޅުން ވޯޓް ދެއްވުން އެދެން. އާދެ، ޝުކުރިއްޔާ. އާދެ، ޝުކުރިއްޔާ. އެހެންވީމަ ހާޒިރުވެވަޑައިގެން ތިއްބެވި 15 ކައުންސިލަރސްގެ އިއްތިފާގުން ފާސްވި. 14 ޑިސެމްބަރުގަ ބޭއްވުނު 80 ވަނަ ރަސްމީ އާންމު ޖަލްސާގެ ޔައުމިއްޔާ ފާސްކުރަން ތާއީދު ކުރާ ބޭފުޅުން ވޯޓް ދެއްވުން އެދެން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އާދެ، މައިގަނޑު އެޖެންޑާ އައިޓަމްތައް މި ނެތީމަ އެއްކޮށް ދެން ދަންނަވާލަން ހުރި ބައެއް ވާހަކަތައް އަޅުގަނޑުމެން މަޝްވަރާ ކޮށްލަން ޖެހޭ ކަންކަން ހުރުމާއެކު އަޅުގަނޑު ހިތަށް އަރަނީ އެކަންކަމާ މެދު ބައެއް މުހިންމު ކަންކަމާ މެދު މަޝްވަރާ ކޮށްލަން އެބަ ޖެހޭ. އެއްކަމަކަށް އަޅުގަނޑުމެންނަށް އިއްޔެގަ އަޑުއިވިގެން ދިޔައީ މި ރަށެއްގެ ކައުންސިލުން ހުށައެޅި ލޯކަލް އޮތޯރިޓީ ކޮމްޕެނީ ރަޖިސްޓްރީ ވެގެން ދިޔަ ވާހަކަ. އަޅުގަނޑުމެން އުފާކުރަން ލޯކަލް އޮތޯރިޓީ ކޮމްޕެނީ ރަޖިސްޓްރީ ކުރުމަކީ ވެދާނެ ކަމެއްކަން މިހާރު ދެން އަޅުގަނޑުމެންނަށް އެނގިގެން ދިޔައިމަ. އެހެން ނަމަވެސް ހިތާމަޔަކީ އެއް އަހަރު ދުވަހަށް ވުރެ ގިނަ ދުވަސްވީ މާލެ ސިޓީ ކައުންސިލުން މި ލޯކަލް އޮތޯރިޓީ ކޮމްޕެނީ ރަޖިސްޓްރީ ކުރަން ހުށައަޅާފަ އޮންނަތާ. ދެން އެހެން ނަމަވެސް މާލެ ސިޓީ ކައުންސިލުން ހުށައެޅި ހުށައެޅުން ފާސްކޮށްދީފައެއް ނުއެއްވޭ، ޖަވާބެއްވެސް ނެތް ދީފައެއް. އެއްވެސް ސިޓީއަކަށް ޖަވާބެއް ނުދެއްވާ، ލިޔެކިޔުމުން ނެތް އެއްވެސް ރިޕްލައެއް އައިސްފައެއް މިދިޔަ އަހަރު ދުވަސް ވެގެން ދިޔައިރުގަ. އަހަރަކަށް ވުރެ ގިނަ ދުވަސް ހަގީގަތުގަ. އެއީ އަޅުގަނޑުމެން ހުށައެޅީ 2021ގެ ސެޕްޓެމްބަރ ހިސާބުގަ. އެހެންވީމަ 2022ގެ ޑިސެމްބަރު މިއޮއް ނިމެނީ. ދެން އެހެންވީމަ، ލާމަރުކަޒީ ގާނޫނުގެ ދަށުން އެންމެ ފުރަތަމަ ލޯކަލް އޮތޯރިޓީ ކޮމްޕެނީ އުފައްދަން ހުރިހާ އިޖުރާއަތްތައް ފުރިހަމަކޮށް، ފުލް ސަބްމިޝަނެއް އަޅުގަނޑުމެން ހުށައެޅި ފުރަތަމަ ކައުންސިލަކީ އަޅުގަނޑުމެން. އެހެން ނަމަވެސް އެކަން އަޅުގަނޑުމެންނަށް ކޮށް ދީފައެއް ނުއެއްވޭ. ދެން އެހެންވީމަ މިކަމާ މެދުގަ އަޅުގަނޑުމެން ދެން ކުރިއަށްދާނީ ކިހިނެއްތޯ ކޮންމެސް ވަރަކަށް މިއަދު ކުރު ގޮތަކަށް ނަމަވެސް މަޝްވަރާ ކޮށްލެވިއްޖިއްޔާ، އަޅުގަނޑު ހިތުން މި ދެން އަޅުގަނޑުމެންނަށް ކުރިއަށް ދާނެ ގޮތެއް ނިންމޭނެ. އެއީ އަލުން އާ ސަބްމިޝަނެއް ހުށައަޅާނީތޯ. ދެން މިހާރު އަޅުގަނޑުމެން ހުށައެޅި ފަހުން ގަވާއިދަށް ވެސް އިސްލާހުތަކެއް ގެނެސް އިނގޭތޯ. އެކަމް އަޅުގަނޑުމެން ކުރިން ހުށައެޅި އިރުގަ އޭރުގަ އޮތް ގަވާއިދު ދަށުން ހުށައެޅީ ވެސް. އޭގެ އަށެއްކަ މަސް ފަހުން ގަވާއިދަށް އިސްލާހުތަކެއް ގެނައީ ވެސް އިނގޭތޯ. އެހެންވީމަ ދެން ހަދަންވީ ގޮތެއް އަޅުގަނޑުމެން ތެރޭގަ ކޮންމެސް ވަރަކަށް މަޝްވަރާ ކޮށްލަން ރަނގަޅުވާނެ ކަމަށް ފެނޭ. އެހެން ފުރުސަތު ހުޅުވާލަން. ދެން އައިފާން، ދެން ސައިފް. ޝުކުރިއްޔާ މޭޔަރ. ހަގީގަތުގަވެސް ވަރަށް ރަނގަޅު ވާހަކައެއް މޭޔަރ ތި ފާހަގަކުރެއްވީ. ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީ، ލޯކަލް މި އޮތޯރިޓީ ކޮމްޕެނީ އުފެއްދުމަށްޓަކާ މާލެ ސިޓީ ކައުންސިލުން ވަރަށް ބުރަ މަސައްކަތްތަކެއް ހަގީގަތުގަވެސް ކޮށްފި. އެތައް ބައްދަލުވުންތަކެއް ޓްރޭޑް މިނިސްޓްރީއާ އެކީގަ އަޅުގަނޑުމެން ބާއްވައިފިން، އަދި ރެޖިސްޓްރާ އޮފް ކޮމްޕެނީސްއާ އެކީގަވެސް އަޅުގަނޑުމެން ބާއްވައިފިން. އެއާ އެކީގަ މި ކައުންސިލުން އޭގެ ކުރިއަށް ދެވޭނެ ހުރިހާ މަގެއް، އަދި އެކަމާ ގުޅިގެން މިނިސްޓަރ އޮފް ފިނޭންސް އަދި އެލްޖީއޭއާ އެކީގަވެސް އަޅުގަނޑުމެން އެތައް ބައްދަލުވުމެއް ބާއްވައިފިން. އަޅުގަނޑުމެންނަށް މި ޓްރޭޑް މިނިސްޓްރީއާ އަދި ރެޖިސްޓްރާ އޮފް ކޮމްޕެނީސްއާ އެކީގަ ކުރިއަށް ދެވިދާނެހެން އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވުނު، އަދި އެކޮޅުގެ މަޝްވަރާ އެކީގަވެސް އަޅުގަނޑުމެންނަށް ކުރިއަށް ދެވިދާނެ ހުރިހާ ގޮތްތަކަށް އަޅުގަނޑުމެންގެ ޕޭޕަރުތައް ބަދަލުކޮށްގެން ވެސް އަޅުގަނޑުމެން އެކޮޅަށް ހުށަހަޅައިގެން ހަމަ ކުރިއަށް ދެވޭނެ އެއްވެސް ގޮތެއް އަޅުގަނޑުމެންނަކަށް މިއަދާ ހަމަޔަށް ސަރުކާރަކުން ދައްކާފަ ނުވާ އިން ހާލަތެއްގަ އަޅުގަނޑުމެންނަށް އަޑުއިވިގެން މި ދިޔައީ އަލިފް އަލިފް ތޮއްޑޫ ކައުންސިލަށް މި ކުންފުނި ހެދުމުގަ ހުއްދަ ދެއްވި ވާހަކަ. އަޅުގަނޑަށް ބޮޑަށް ފެނިގެން ދިޔައީ އަނެއް މި ރިޔާސީ އިންތިހާބުގަ ޕްރައިމަރީއާ ދިމާކޮށް އެމްޑީޕީން ޖެހި ސްޓެންޓެއްގެ ގޮތުގަ އިބްރާހިމް މުހައްމަދު ސޯލިހުއަށް އިތުރަށް ވޯޓު ހޯދަދިނުމަށްޓަކާ ޖެހި ސަކަރާތެއްގެ ގޮތުގަ އަޅުގަނޑަށް ފެނިގެން މިދިޔައީ. މީގަ ރަނގަޅު ނިޔަތެއް އިހުލާސްތެރިކަމެއް އޮތް މަންޒަރު އެއްވެސް ގޮތަކަށް އަޅުގަނޑަކަށް ނުފެނޭ. އިހުލާސްތެރިކަމެއް އޮތްކަމަށް ވާނަމަ، ހުރިހާ އިޖުރާއަތްތަކެއް މޭޔަރު ފާހަގަކުރެއްވިހެން ފުރިހަމަކޮށް އެންމެ ފުރަތަމަ ހުށައެޅި މި ކައުންސިލަކަށް ވެގެން ދިޔައީ މާލެ ސިޓީ ކައުންސިލް. މާލެ ސިޓީ ކައުންސިލަށް އެ ހުއްދަ ނުދީ މިއަދާ ހަމަޔަށް ބާއްވާފަ ސަބަބަކީ އެ އިހުލާސްތެރިކަމެއް ނެތްކަން އަޅުގަނޑުމެންނަށް ސާފުވާ އެއް ކަންތައް. އެނގިވަޑައިގަންނަވާނެ، މާލެ ސިޓީގެ ދިރިއުޅުއްވާ މާލޭގެ ރައްޔިތުން ގަބޫލު ކުރައްވާނެ މާލެ ސިޓީއަކީ ދިވެހި ރާއްޖޭގެ ތިންބައިކުޅަ ދެބަޔަށް ހިދުމަތް ދިނުމަށްޓަކާ މި އުފެދިފައި ކައުންސިލެއް. މި ކައުންސިލްގެ މަސައްކަތްތައް ރޭވިފަ ހުންނަ ގޮތުން އަޅުމެންނަށް ދައުލަތުން ދީފަ އިންނަ ބްލޮކް ގްރާންޓުން އަޅުގަނޑުމެންނަށް އެއީ އެކަށީގެންވާ އަދަދަކަށް ނުވޭ. އަޅުގަނޑުމެންގެ ކުރަންޖެހޭ ކަންކަމަށް ބަލާއިރު އަޅުމެންނަށް އެ ދެއްވާފައި ބްލޮކް ގްރާންޓުން އަޅުމެން ބޭނުންވާ ކަންކަން ހަގީގަތުގަވެސް އަނެއް ހާސިލެއް ނުވޭ. ދެން އަޅުމެންނަށް އާމްދަނީ އިތުރު ކުރެވިދާނެ ކަންކަމާ މެދު އަޅުގަނޑުމެން މަޝްވަރާކޮށް ކުރިއަށްދާން ބަލާއިރު ގިނަ ކަންކަމަކީ ކުންފުންޏެއްގެ ތެރެއިން ކުރިއަށް ދެވިދާނެ. އަދި ހާއްސަކޮށް މާލެ ސިޓީ ރައްޔިތުންނަށް ލުއިފަސޭހަ ކޮށްދިނުމަށްޓަކާ އަޅުމެން ބޭނުންވާ އަދި މާލޭގެ މިއޮތް ޓްރެފިކަށް ހައްލެއް ހޯދަދިނުމަށްޓަކާ ބޭނުންވާ ޕާކިން ނިޒާމްތަކާ އަދި އެނޫން ކަންކަން މި ގާއިމް ކުރުމަށްޓަކާ އަޅުމެންނަށް ކުރެވެން ހުރި ހުރިހާ ކަންކަމަކީ ކުންފުންޏެއްގެ ތެރެއިން އަޅުމެންނަށް ކުރެވިދާނެ ކަންކަން. އެއީ ސަބަބަކީ ކައުންސިލަކީ ހިފެހެއްޓުންތަކެއް ހިފެހެއްޓިފަ މި ގާނޫނެއްގެ ތެރެއިން އޮންނަ ކަންކަމަށް ވާތީ އަޅުމެންނަށް ކުރެވެން ހުރި ކަންކަން ކުންފުންޏެއްގެ ތެރެއިން ކުރެވެން މި ހުންނަނީ. އެހެމަ ކައުންސިލް ހިންގުމަށްޓަކާ އެޅިގެންދާ ހުރަހެއްގެ ގޮތުގަ އަޅުގަނޑަށް މި ފެނިގެން މިދަނީ މި ކުންފުނި ހުއްދަ ނުދީ ހިފަހައްޓާފަ އޮތް އޮތުމަކީ. އެހެމަ އަޅުގަނޑު ގޮވާލަން ދިވެހި ސަރުކާރަށް ތިބޭފުޅުން ވަކި މަޤްޞަދެއް ހާސިލް ކުރުމަށްޓަކާ ވަކި ކައުންސިލަކަށް ހުއްދަ ދޭ އިރުގަ ރާއްޖޭގެ ތިންބައިކުޅަ ދެބައި ދިރިއުޅުމުން މިދާ މާލެ ސިޓީއަށް އަދި ހާއްސަކޮށް އެ މާލެ ސިޓީގެ ކަންކަން ބެލެހެއްޓުމަށްޓަކާ މަތިކޮށްފައި މާލެ ސިޓީ ކައުންސިލަށް މި ކުންފުނި ހެއްދުމުގެ ހުއްދަ ވީހާވެސް އަވަހަކަށް ދިނުން. މީ އަޅުގަނޑުމެން އެދޭ ގޮތަކީ. މީ މާލެ ސިޓީ ރައްޔިތުންގެ އެދުމަކީ. މީ މާލެ ސިޓީގެ އަނެއް ރައްޔިތުންނަށް އެ ލުއިފަސޭހަ ހޯދަދިނުމަށްޓަކާ މާލެ ސިޓީ ކައުންސިލުން އެދޭ އެދުމަކީ. އެހެމަ އަޅުގަނޑުގެ ސަރުކާރަށް ގޮވާލުން ގޮވާލުމަކީ އަދި އިލްތިމާސަކީ އަޅުގަނޑުމެންނަށް އުނދަގޫ ނުކޮށް، ދަތި ނުކޮށް، ވީހާވެސް އަވަހަކަށް މިކަން ކޮށްލަދިނުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މޭޔަރ. އާދެ، ޝުކުރިއްޔާ މޭޔަރ. ވަރަށް ހަމަ އަޅުގަނޑު ދައްކަން ހުރި ވަރަށް ގިނަ ވާހަކަ ހަމަ ޑެޕިއުޓީ މޭޔަރ ފާހަގަ ކޮށްފި. ދެން މި ލޯކަލް އޮތޯރިޓީ ކޮމްޕެނީ ހެދުމަށް ހަމަ ޑެޕިއުޓީ މޭޔަރ ފާހަގަ ކުރި ފަދައިން އަޅުމެން މާލެ ސިޓީ ކައުންސިލުން ވެސް ވަނީ ހުށަހަޅާފަ. އަދި ހަނެ މި ހަމަ ކޮމްޕެނީ އުފެއްދުމަށް އެންމެ ފުރަތަމަ ހުށަހެޅި ކައުންސިލް ކަމުގަ ވެސް މާލެ ސިޓީ ކައުންސިލް ވާނެ ކަމުން ވެސް ހަމަ ހިތާމަޔަކީ މިއަދާ ހަމަޔަށް އައިރުވެސް އަޅުމެންނަށް މި ކުންފުނި އުފެއްދުމުގެ ފުރުސަތު ލިބިފާ ނުވުން. އަނެއްކާ މި ކުންފުނި ހަދަން ވެގެން ޔާނީ އަޅުމެން ހުށަހެޅި ފަހުން ގަވާއިދަށް އެކި އެކި ބަދަލު ގެނެސް، މި ކުންފުނި ހެދުމުގެ ހަގީގީ މަޤްޞަދު ގެއްލޭ ފަދަ ގޮތަކަށް ކުންފުނީގެ އޮނިގަނޑު ވެސް ތައްޔާރުކޮށްފަ ވާ ކަމަކީ އެއީ އަޅުގަނޑު ހަމަ ހިތާމަ ކުރާ ކަމެއް. ކުންފުނީގެ އޮނިގަނޑު ތައްޔާރުކޮށްފަ ހުރިއިރު، ކުންފުނީގެ ބޯޑް އޮފް ޑިރެކްޓަރސް އަނެއް ސިޓީ އެ އުފައްދާ ކައުންސިލެއްގެ ބާރު ފަހަރުގަ އަނެއް ނުހިނގޭ ގޮތަކަށް ކުންފުނީގެ ބޯޑް އޮފް ޑިރެކްޓަރސް އެކުލަވާލަން ޓްރޭޑް މިނިސްޓްރީން އެ ނިންމާފައި ނިންމުމަކީ ހަގީގަތުގަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތަށް ބަލައިގަނެވޭނެ ނިންމުމެއް ނޫން. އޭތި އެގޮތަށް އޮވެ އެންމެ އެދެވޭ ގޮތަކަށް މި ކުންފުނީގެ ބޭނުމެއް އަދި އެއްވެސް ކައުންސިލަކަށް ހަދަން ލިބުން ކަމުގަ ވިޔަސް އެ ބޭނުން އެންމެ ފުރިހަމަ ގޮތަކަށް ނުހިފޭނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭނެ. އެހެންމަ މިގޮތަށް ކައުންސިލްތަކަށް ލާމަރުކަޒުކޮށް، އިދާރާތައް ލާމަރުކަޒުކޮށް ހިންގުމުގެ ނަމުގަ މި ސަރުކާރުން މި ރައްޔިތުން ލޮލުގަ އަޅުވާފަ މިއޮތް އަނދުން، މި އަނދުން އެބަޖެހޭ ފިލުވާދީ، އިޚުލާޞްތެރިކަމާއެކީ މިކަންކަން ރައްޔިތުންނަށް ކޮށްދޭން މަސައްކަތްތަކެއް ކުރަން. ހަގީގަތުގަ މިއަދު އަޅުމެން ހަމަ އަޅުމެން އުފާވޭ ހަމަ އެހެން ކައުންސިލަކަށް މި ކުންފުނި ހަދަން ފުރުސަތު ލިބުމުން. ތޮއްޑޫ ކައުންސިލަށް ވަރަށް ބޮޑަށް މަރުހަބާވެސް ހަމަ އަޅުމެން މާލެ ސިޓީ ކައުންސިލްގެ ފަރާތުން ވަރަށް ބޮޑަށް މަރުހަބާވެސް ދަންނަވަން. އެއާއެކީ ހަމަ އަޅުގަނޑު ހަމަ އަނެއް ރާއްޖޭގެ ސަރުކާރަށް ހާއްސަކޮށް ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހަށް ގޮވާލަން، ސިޓީ ކައުންސިލަށް، މާލެ ސިޓީ ކައުންސިލަކީ މާލޭގެ އެންމެ ބޮޑު އާބާދީއަކަށް، ރާއްޖޭގެ ވެސް އެންމެ ބޮޑު އާބާދީއަކަށް ހިދުމަތް ދެމުން އަންނަ ކައުންސިލް ކަމަށް ވެފާ ވުމާއެކު، މި ކައުންސިލްއަށް ދަތި ނުކުރާށޭ، މި ކައުންސިލްއަށް ގާނޫނު ތެރެއިން އަދި ހާއްސަކޮށް އިދާރީ ދާއިރާތައް ލާމަރުކަޒުކޮށް ހިންގުމުގެ ގާނޫނުގެ ދަށުން މިހިރި އަނެއް ގާނޫނުން އެލިބޭ ބާރުތައް ތަންފީޒު ކުރުމުގަ ދައުލަތުން ދޭންޖެހޭ އެއްބާރުލުން ދެއްވާ. އަޅުމެންނަށް ފެނިގެން މިދަނީ މިއަދާ ހަމަޔަށް އައިރުވެސް އަޅުމެން ސިޓީ ކައުންސިލުން ހަދާފައި ލޭންޑް ޔޫސް ޕްލޭން، ތައްޔާރުކޮށްފައި ލޭންޑް ޔޫސް ޕްލޭން، މި ލޭންޑް ޔޫސް ޕްލޭން ވެސް ހަމަ ފާސް ނުކޮށްދީ ސަރުކާރުން ހިފަހައްޓާފައިވާ މަންޒަރު. އެހެންމަ މިގޮތަށް ކަންތައްތައް ކޮށްފަ ތިމަންނަމެންނަކީ ލާމަރުކަޒު ކުރުމުގެ އައްޕައޭ ކިޔައިގެން މި ވާހަކަ ނުދެއްކުން އަޅުމެންނަށް ހަމަ ރަނގަޅޭ. ހަގީގަތުގަ ސިޔާސީ ބޭނުމަށް ކެމްޕޭނަކާ ދިމާކޮށްފަ ކޮންމެ ފަހަރަކު އަޅުމެންނަށް ފެންނަނީ މިކަހަލަ މެޑަލްއެއް ޖަހާލާ، ރައްޔިތުންނަށް ލޮލުގަ އަނދުން އަޅުވާލާ، ރައްޔިތުންނަށް އޮޅުވާލަން އުޅޭ މަންޒަރު. އެހެންމަ މިގޮތަކަށް އަބަދަކު މިކަންކަމެއް ނުކުރެވޭނެ. އަޅުމެން ލޭންޑް ޔޫސް ޕްލޭން ފާސް ކުރަން ވެސް މިހާރު ޕްލޭނިން މިނިސްޓްރީއަށް ފޮނުވައިގެން އުޅޭތާ އެއް އަހަރު ދުވަހަށްވުރެ ދިގު މުއްދަތެއް މިދިޔައީ ފަހަނައަޅައިގެން. އެހެންމަ ކޮންމެ ފަހަރަކު ހަމަ މުއްދަތް ކާރިވާން އަނެއް 3 މަސް ދުވަސް ހަމަވާން ކާރިވެލީމަ ކޮންމެސް އިސްލާހެކޭ ކިޔާ އެތަންކޮޅު އަނެއް ތަންކޮޅެއް ބަދަލުކޮށްލަން އަޅުމެންނަށް އިސްލާހުކޮށްލަން ފޮނުވާ އަނެއްކާވެސް ހަމަ އެއްކަލަ ލޭންޑް ޔޫސް ޕްލޭން ފާސްނުކޮށް މި ހިފައްޓަން. މިގޮތަށް މިކަންތައްތައް ކުރުމުން އަޅުމެން މާލެ ސިޓީ ކައުންސިލް މިއައީ ވަރަށް ބޮޑު ޕްލޭނެއް އެކުލަވާލަން. ވަރަށް ބޮޑު ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭނެއްގެ ދަށުން އަޅުމެން ވަރަށް ގިނަ ކަންތައްތަކެއް މާލެ ސިޓީގެ ރައްޔިތުންނަށް ކޮށްދޭން ބޭނުންވެގެން އަޅުމެންގެ މި ކައުންސިލްގެ މަސައްކަތްތައް މި މަސައްކަތް ކުރަމުން މިދަނީ. އެކަމަކު ހަގީގަތުގަ ސަރުކާރުން އަޅުމެންނަށް މި ކުރާ އުނދަގުލާ ހެދި އަޅުމެން ކުރަން ބޭނުންވާ ކަންތައްތައް އެންމެ އެދެވޭ ސްޕީޑުގަ އަދި ކުރަން ބޭނުންވާ ގޮތަށް ނުކުރެވި، އަދި ސިޓީ ކައުންސިލަށް އާމްދަނީގެ ގޮތުގަ ވަންނަން ޖެހޭ އެތައް ބައިވަރު ފައިސާތަކެއް ނުލިބި ހުރުމަކީ ހިތާމަ ކުރާ ކަމެއް. އެހެންމަ މިކަންތައްތައް މިގޮތަށް ނުކޮށް، ރައްޔިތުންނަށް އޮޅުވާ ނުލާ، ރައްޔިތުންނަށް އޮޅުވާލަން ކުރާ މަސައްކަތްތައް ހުއްޓާލާ، އަޅުމެން އިހުލާސްތެރި މަސައްކަތްތަކެއް ކުރުމަށް ހަމަ ސަރުކާރަށް ގޮވާލަން. އެހެންމަ މި ފުރުސަތުގަ ހަމަ އަދިވެސް އެއްފަހަރު އަޅުގަނޑު ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހަށްވެސް އަދި ދައުލަތުގެ އެހެން އިދާރާތަކަށް ވެސް ހަމަ އަޅުގަނޑު ގޮވާލަން މާލެ ސިޓީ ކައުންސިލާ މާލޭ ރައްޔިތުންނަށް އުނދަގޫ ނުކުރުމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މޭޔަރ. ކައުންސިލަރ ސައިފް. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑުމެން ވަރަށް އުފާކުރަން ތޮއްޑޫ ކައުންސިލަށް އިރާދަކުރައްވަން ތިކަން ހަމަޖެހުނީމަ. އެހެން ނަމަވެސް، އެއީ މާ މޮޅުކަމެއް ގޮތުގަ ފާހަގަކޮށްގެން ނޫނީ ނޫސްތަކެއްގަ ޖަހައިގެން ވާހަކަ ދެއްކޭކަށް ނެތް. ދިވެހިރާއްޖޭގެ 187 ރަށް އޮވޭ. އެތައް ބައިވަރު ކޮންމެ ރަށެއްގެ ކައުންސިލެއް އޮވޭ. ދެން ސިޓީތަކުގެ ސިޓީ ކައުންސިލް، އަތޮޅު ކައުންސިލްތަކެއް އެބަހުރި. ހުރިހާ އެންމެން އެ މަސައްކަތް ކުރަނީ އިނގޭތޯ މި ލޯކަލް އޮތޯރިޓީ ކުންފުނި އުފައްދަން. އެންމެ ރަށަކަށް އެ ކުންފުނި އުފެއްދިގެން ލާމަރުކަޒީ ނިޒާމުގެ މާ ބޮޑު ކަމެއް ރިއަލައިޒް ވީ ކަމަށް ދެއްކެވުމަކީ ވަރަށް ހުތުރު ކަމެއް. އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގެ އާބާދީގެ 40އަކަށް ޕަސަންޓް އުޅެމުން މިދަނީ މި މާލޭގަ އިނގޭތޯ. އަޅުގަނޑުމެންގެ ޕާޓީ، އަޅުގަނޑު އިންތިހާބްވީ އެމްޑީޕީގެ ޓިކެޓުގަ. އެމްޑީޕީގެ ވައުދެއް އެއީ ކައުންސިލްތައް މާލީ ގޮތުން ބާރުވެރި ކުރުވުމަކީ. ކައުންސިލްތައް މާލީ ގޮތުން ބާރުވެރި ކުރުވަން އޮތް އިންސްޓްރުމަންޓަކީ ގާނޫނުގެ ތެރޭގަ ލޯކަލް އޮތޯރިޓީ ކުންފުނި ހަދައިގެން އެކި ބާވަތަށް އެކި ކަހަލަ ޚިދްމަތްތައް ފޯރުކޮށްދިނުމަށް، އޭގަ ވިޔަފާރި ކުރުމަށް އަދި އާމްދަނީ ހޯދުމަށް އޭގެ އެކަށައަޅާފަ އޮތީ. އެހެންނަމަވެސް އެއިން އެއްވެސް ކަމެއް ކުރެވޭނެ މަގެއް ނުދައްކަވާ، ސީދާ މާ ސަރުކާރުގެ މުއްފަތުން އުޅޭ ބަޔަކަށް ހަމަ ކައުންސިލްތައް ހަދައިގެން މިނިސްޓަރު ދެއްވީމަ ޕްރޮޖެކްޓު ލިބޭ ގޮތަށް، މިނިސްޓަރު ހުއްދަ ދެއްވިއްޔާ ކުންފުނި ވެސް ހެދެނީ، މިނިސްޓަރު ހުއްދަ ދެއްވިއްޔާ އެ ކައުންސިލަކުން ކުރަން ބޭނުންވާ މުނިސިޕަލް ޚިދްމަތްތައް ނޫނީ ފޯރުކޮށްދޭން ބޭނުންވާ މުނިސިޕަލް ޚިދްމަތްތައް ވެސް ފޯރުކޮށްދެނީ. އަނެއްކޮޅުން އަޅުގަނޑުމެންނަށް ފޯރުކޮށްދޭން ބޭނުންވާ މުނިސިޕަލް ޚިދްމަތްތައް ވެސް ފޯރުކޮށްދެނީ. އަނެއްކޮޅުން އަޅުގަނޑުމެންނަށް އެއްވެސް ގޮތަކަށް މާލޭގަ ހިނގާ ކަމެއް އަންގަވާލެއްވުމެއް ނެތި ސަރުކާރުން ބޭނުންފުޅު ގޮތަކަށް. އެހެން ލާމަރުކަޒީ ނިޒާމެއް ނެތް މާލެއަކު އިނގޭތޯ. ލާމަރުކަޒީ ނިޒާމެއް ނުހިނގާ މާލޭގަ. އެ ނުހިނގަނީ ރައްޔިތުންނަށް ލާމަރުކަޒީ ނިޒާމުގެ ތެރެއިން ފޯރުކޮށްދޭންޖެހޭ ޚިދްމަތްތައް ފޯރުކޮށްދޭނެ މަގު ސަރުކާރުން ތަނަވަސްކޮށެއް ނުދެއްވި. މި ކައުންސިލަކީ އަޅުގަނޑަށް އިނގޭ އަޅުގަނޑާ ވަރަށް ފިކުރު ތަފާތު ވަރަށް ގިނަ ބޭފުޅުން ތިއްބެވި ކައުންސިލެއް. އަޅުގަނޑުމެންގެ މެޖޯރިޓީއެއް ނޫން މިއޮތީ. އެހެންނަމަވެސް ކިހިނެއްތޯ އަޅުގަނޑުމެން މި ވާހަކަ ނުދައްކާ ތިބޭނީ؟ މާލޭގެ މޭޔަރަކަށް މުއިއްޒު އިންނެވީމަކާ މާލޭގަ މި ލޯކަލް އޮތޯރިޓީ ކޮމްޕެނީ ނުއުފެއްދުނު ވާހަކަ އަޅުގަނޑު ނުދައްކައެއް ނުތިބެވޭނެ. އެ ހަމައެކަނި އެމްޑީޕީ މީހަކު ތިޔަތާ އިންނެވީމަ އަޅުގަނޑު ދައްކަން ޖެހޭ ވާހަކައެއް ނޫން. އަޅުގަނޑުމެންނަށް އެ ފުރުސަތު ގެއްލިއްޖެ. މިހާރު މި ދޮޅު އަހަރު ވެގެން މިދަނީ އަދިވެސް މާލޭގެ މީހުންނަށް އާމްދަނީ ހޯދައިގެން މިކަން ކުރެވޭނެ، މި ސިޓީ ހިންގޭނެ ގޮތެއް ސަރުކާރަކުން ނުދެއްކެވި. އެހެންވީމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް ސަރުކާރަށް އިލްތިމާސް ދަންނަވަން މި ކުންފުނި ރެޖިސްޓަރ ކުރެވޭނެ ގޮތެއް ހައްދަވާ ދެއްވާށޭ. ދެން އަޅުގަނޑުމެން ކުންފުނި ހަދަން ރެޖިސްޓަރ ކުރަން މި އެޕްލައި ކުރި ފަހުން އެއަށް ބަދަލުތަކެއް ވެސް ގެންނަވައިފި. އެ ގެންނެވި ބަދަލުތައް ބައްލަވާލެއްވީމަ އެނގިވަޑައިގަންނަވާނެ ސިޓީ ކައުންސިލަކަށް ގާތްގަނޑަކަށް މާލީ ގޮތުން ބާރުވެރިވާން ކުރެވޭނެ ހަމަ އެއްވެސް ކަމެއް ނެތް. އެ ގެންނެވި ބަދަލާ ގުޅޭ ގޮތުން. އެހެމަ ސިޓީ ކައުންސިލްތައް ބޭނުން އަޅުގަނޑަށް ހަމަ ފެންނަނީ ސިޓީ ކައުންސިލްތައް އަދިވެސް ހަމަ މާ ސަރުކާރުގެ މުށުތެރޭ ފިއްތަވަން އުޅުއްވަނީ. ރައްޔިތުން ވެސް މާ ސަރުކާރުގެ މުށުތެރޭ ފިއްތަވަން އުޅުއްވަނީ. ދައްކަވަން ބޭނުންފުޅުވަނީ އޮހޮ، ސިޓީ ކައުންސިލަކަށް ނުވާނެ، އަދި އެމީހުން ހޮވިފަ ތިއްބަސް ތިމަންނަމެން ދިނިއްޔާ ނޫންހޭ ކުރެވޭނީ. އެގޮތް ދެއްކެވުމުގެ ގޮތުން ސީދާ ގާނޫނުގަ ހުރި ކަންކަން އަޅުގަނޑުމެންނަށް ޑިނައި ކުރައްވައިގެން، އަޅުގަނޑުމެންނަށް ލޯކަލް އޮތޯރިޓީ ކުންފުންޏެއް ވެސް ހެދުނީކީ ނޫން. އަދި މާލޭގަ އެތައް މިތަނުގަ ކިތައް ބައިވަރު ޕްރޮޖެކްޓެއް ހިންގުވަނީ އަޅުގަނޑުމެންނާ މަޝްވަރާ ކުރުމެއް ވެސް ނެތް. ލާމަރުކަޒީ ގާނޫނުގަ ސީދާ ބުނޭ ގައުމީ އިދާރާއަކުން ޕްރޮޖެކްޓެއް ހިންގެވިޔަސް އެތަނެއްގެ ކައުންސިލަކާ މަޝްވަރާ ކުރަން ޖެހޭނެ. އެމީހުންނަށް އެކަމުގަ މި މައުލޫމާތު ދޭން ޖެހޭނެ. އެމީހުންގެ މަޝްވަރާ އެއްކޮށޭ ކުރިޔަށް ގެންދަން ޖެހޭނެ. އެކަމަ އެހެނެއް ނޫން. އަޅުގަނޑުމެން ފެންނަ ގަލޮޅު ދަނޑު ވެސް ޓަސްއާ ކުރެހުމާ ލާ ފާރުގަ ލާ ކުލަޔަށް ދާންދެން ނިންމަވާފަ މި އަންގަވަނީ ތިމަންނަމެން މިހާރު މިތަނުގަ މިއަޅަނީ. މީތޯ މި ލާމަރުކަޒީ ނިޒާމަކީ؟ އަޅުގަނޑު މިތާ އިންނައިރު ލަދުގަންނަ ހިސާބަށް މި ދަނީ އިނގޭތޯ. ލަދުގަންނަން ޖެހޭ ނޫންތޯ؟ އަޅުގަނޑުމެންނޭ ލާމަރުކަޒީ ނިޒާމްގެ ވާހަކަ ދެއްކީ. އަޅުގަނޑުމެންނާ ސިޔާސީ ގޮތުން ވާދަވެރި މީހުން ލާމަރުކަޒީ ނިޒާމް ރޫޅާލި ކަމަށް އަޅުގަނޑުމެން ދެންނެވީ. އަޅުގަނޑުމެންނަށް އެގޮތަށް ސިފަ ކުރެވިގެން. އެގޮތް ރަނގަޅު ކުރަން އައި ބައެއް މި. މިހިރި ކަންތައް ހުރިގޮތް. އަދި ދިވެހިރާއްޖޭގެ އެންމެ ރަށެއްގެ އެންމެ ކައުންސިލަކަށޭ ކުންފުންޏެއް ހެދުނީ. އެހެންވީމަ ލާމަރުކަޒީ ނިޒާމު ހިނގާ ވަރާ، ލާމަރުކަޒީ ނިޒާމަށް ސަރުކާރު ކޮމިޓްމަންޓް އޮތް ވަރާ، ލާމަރުކަޒީ ނިޒާމަށް އިޚުލާޞްތެރިކަން އޮތް ވަރު އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ އިނގޭތޯ. އަޅުގަނޑުމެން ލަދުގަނޭ މިއަދު މިކަންކަމާ މެދު. ޝުކުރިއްޔާ. އާދެ، މި ހަމަ ކުޑަ ގޮތަކަށް މިހާރު މި އިސްލާހު ގެނަ ގަވާއިދުގަ މި އޮންނަ ގޮތް ދަންނަވާލަން. މި އޭގަ މި ބުނަނީ މިނިމަމް ތްރީ ޑިރެކްޓަރސް، ތިން ޑިރެކްޓަރުން ތިބެން ޖެހޭ. އޭގެ ތެރެއިން އެކަކެއް ކައުންސިލްގެ މީހަކަށް ވެވޭނެ. އަނެއް ދެ މީހުން ވާންޖެހެނީ ކައުންސިލާ އެއްވެސް ގުޅުމެއް ނެތް ބޭރު ތެރެއިން ނަގާ ދެ މީހުންނަށް. ދެން އަންނަ ޕޮއިންޓަކީ، މީގެން އެއްވެސް މީހަކީ އެއްވެސް ވަރަކަށް ކުންފުނި ހިންގުމުގެ ތަޖުރިބާ ހުރި މީހަކަށް ވެގެން ނުވޭ. ކުންފުންޏެއްގެ ޑިރެކްޓަރުކަން ކޮށްފަ ހުރެގެން ނުވޭ، ކުންފުންޏެއްގެ ބޯޑުގަ އުޅެގެން ނުވޭ، ޝެއާ ހޯލްޑަރަކަށް ވެގެން ނުވޭ. މާނައަކީ ފްރެޝް، މިސާލަކަށް ސްކޫލް ލީވަރެއް، ފްރެޝް ހަމަ މިހެން ހުންނަ އެއްވެސް ތަޖުރިބާއެއް ނެތް މީހުން މި ލާން ޖެހޭނެ. ދެން މިގޮތަށް ކިހިނެއްތޯ މާލެ ވެރިކަން ކުރާ ސިޓީއެއްގަ ހަދާ ލޯކަލް އޮތޯރިޓީ ކޮމްޕެނީ އަޅުގަނޑުމެން ހިންގާނެ؟ ދެން އެ ކަންބޮޑުވުން ވެސް އެބައޮތް. ދެން އަޅުގަނޑުމެން ގޮތް ނިންމާނެ. ސައީދާ، ދެން ސުޖާ. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު ދަންނަވަން ބޭނުންވާ އެއްޗަކީ، މިއޮތީ ލާމަރުކަޒީ އުސޫލު އަހަރުމެންނަށް މޮހޮނަށް ދޯނި ދޭ ގޮތަށް ދީފައި. އެ މިއޮތީ ކަލެއަށް އޮތް ދޯނި، މި ދޯނި ނުދުއްވައްޗޭ. އެހެންވީމަ އަހަރުމެން މި މާލޭގަ މެޖޯރިޓީ އޮތީ ޕީޕީއެމްއަށް ވާތީ އެމްޑީޕީއަށް މީހުން ހީކުރީ ލިބޭނެ ކަމަށް ލާމަރުކަޒީ އުސޫލު ދިނީ މަޖިލިސް ގޮނޑި ލިބުން ގޮތަށް މި ސިޓީ ކައުންސިލްސް ލިބޭނެ ކަމަށް. ނުލިބުނީމަ އޭތި މި ޓާން އަވޭ ރައުންޑް ހަދާލި. އެ ރާއްޖެތެރޭގަ އެމީހުންގެ މާ ބާރު އޮވޭ. އެކަމް އެމީހުން ރަށްރަށަށް ދާއިރު ބުނާނެ ކަލޭމެން ކައުންސިލަރުންނަށް މާ ރަނގަޅެއްނު، މުސާރަ ބޮޑޭ، އަހަރުންނަށް މުސާރަ ކުޑައޭ. ބުނާއިރު އެމީހުންނަށް ރަށުގަ ހުރިހާ ބާރެއް އޮންނަނީ، އެމީހުން ތަންތަން ކުއްޔަށް ހިފަން ތިބޭކަށް ނުޖެހޭ، އެމީހުންގެ ގިނަ ތަންތާގަ ފެން ބިލު ކަރަންޓު ބިލު ވެސް ދައްކާކަށް ނުޖެހޭ. އެމީހުން އެއްގޮތަކުން މާ ރަނގަޅު. އެހެން އެކަމް އެމީހުން އެކަހަލަ މައްސަލަތައް ޖައްސަނީ. އެހެން އަހަރުމެންނަކަށް އެމީހުން އެއްވެސް ބާރެއް ނުދޭނެ. އެހެނެއް ނޫން އެމްޑީޕީގަ މިހާރު އެމްޑީޕީ ކައުންސިލަރސް އެއާ އިދިކޮޅަސް އެ ވާހަކަ ދައްކަނީ މިހާރު އެމްޑީޕީ އޮތީ ރޫޅި ބައިބައިވެފަ. އެހެންވީމަ ކާކަށްތޯ ލިބޭނީ، މިތޯ އަހަންނަށްތޯ ލިބޭނީ، މިތޯ ލިބޭނީ. އެހެން ކުޅިގަނޑެއް މީ. އެހެން އަޅުގަނޑު ދަންނަވަން ބޭނުން އެއްޗަކީ. ޝުކުރިއްޔާ މޭޔަރ. މީގަ މި މައުޟޫއަށް ވާހަކަ ދައްކަވާނެ އިނގޭތޯ. މައުޟޫއަށް ވާހަކަ ދެއްކީމަ އަޅުގަނޑުމެންނަށް ކަމެއް ނިންމޭނެ. އާދެ ޝުޖާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ މޭޔަރ. އެންމެ ފުރަތަމަވެސް ހަމަ ގަސް ކޮމިޓީއަށް މިއަދު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އެބަ ޖެހޭ. އަޅުގަނޑުމެންގެ މި ކައުންސިލް މާހައުލު ވަރަށް ރަނގަޅަށް މި ފެންނަނީ، ވަރަށް އުޖާލާކޮށް. މި އަޅުގަނޑު ވަރަށް އެދެން އިނގޭތޯ މި އެމްޑީޕީގެ އެތެރޭގެ ޕްރައިމަރީ ނިމުމާއެކީގަ މިތަނުން މި ރީނދޫ ކުލަވެސް ކޮންމެސް ވަރަކަށް ފެންނާނެ ގޮތަކަށް ގަސް ކޮމިޓީން އިންތިޒާމް ކޮށްލަދިނުން. މި އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވާ އެއް ވާހަކަޔަކީ، މި މިއަދުން ފެށިގެން އެންމެ ރަނގަޅުވާނީ މި ސަރުކާރުން ލާމަރުކަޒީ ނިޒާމުގެ ވާހަކަ ނުދެއްކުން. އެއީ އެންމެ ތާހިރު ގޮތްކަމަށް އަޅުގަނޑަށް ފެންނަ ގޮތަކީ. މި އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ވަކި ލޯކަލް އޮތޯރިޓީ ކުންފުންޏެއް ނޫން. މި ނިޒާމުގަ ބުނާ އެއްވެސް ކަމެއް މި ސަރުކާރަކަށް ނުފުއްދުނު. ސަރުކާރު މިއޮއްދަނީ ނިމެން. ސަރުކާރު ނިމެންދާ ދަނޑިވަޅެއްގަ ރަށްރަށުގެ ކައުންސިލްތައް އަދި މާލެ ސިޓީ ކައުންސިލްގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކާއިރު، ރަށްރަށުގެ ގޯތި ނުދެވޭ. ގޯތި ނުދެވޭ. އަސްލަންޓޭ ހުއްދަ ދިނީމަ ނޫނީ ގޯތި ނުދެވޭ. ގެސްޓް ހައުސްތަކުގެ ހުއްދަ ނުލިބޭ، މައުސޫމުގެ ވަތްގަނޑު ތެރެއިން ލިބުނީމަ ނޫނީ. މީ މިއަދު ސަރުކާރު ހިނގާ ގޮތް އިނގޭތޯ؟ މި ސަރުކާރު ހިނގާ ގޮތް، ލާމަރުކަޒީ ނިޒާމު ހިންގަން އައި ސަރުކާރު މިއަދު މި ހިންގާ ގޮތް މީ. ބައްލަވާ، މި އަޅުގަނޑުމެން އަޖައިބެއް ނުވޭ އިނގޭތޯ، މި ލޯކަލް އޮތޯރިޓީ ކުންފުނި އުފެއްދުމުގެ ގަވާއިދަށް ދެންމެ މޭޔަރ އިޝާރާތް ކުރައްވައިފި. މި އެއްވެސް ހިންގުމުގެ ތަޖުރިބާއެއް ހުރި މީހުން އޮވެގެން ވެސް ނުވެޔޭ، އަލަށް ނުކުންނަ މީހުން. ބަލަ، މި ސަރުކާރުގެ އެއްވެސް ކުންފުންޏެއްގެ އެބަހުރިތޯ ހިންގުމުގެ ތަޖުރިބާއެއް ހުރި ބޭފުޅެއް؟ އެހެންވެގެން ދާ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ މި ސަރުކާރުގެ ކުންފުނިތައް މިއޮއްގެން ދަރާ ވިކެމުންދާތީ. އެހެންވީމަ އެ މިސާލުން ރައީސް ސޯލިހު އޮތީ އިންސްޓްރަކްޝަން ދެއްވާފަ. ކޮންމެހެން ނުޖެހޭ މި ހިންގުމުގެ ތަޖުރިބާ ހުރި މީހަކު ލޯކަލް އޮތޯރިޓީ ކުންފުނިތަކަށް ލާކަށެއް. ބައްލަވާ، މިހިރީ ސަރުކާރުގެ މުޅި ސިޔާސަތު، މުޅި މި ނިޒާމުގެ ސިޔާސަތު މި އޮޅާލީ މާލެ ސިޓީ ނުލިބިގެން. މާލެ ސިޓީ ކައުންސިލް ނުލިބިގެން، ކައުންސިލުން އަޅުގަނޑުމެން ކޮންކަމެއްތޯ ސަރުކާރުން ބުނެގެން ނުކޮށްދެނީ؟ ރައްޔިތުންނާ ގުޅޭ ހުރިހާ ކަމެއް މި ކައުންސިލުން އެބަ ކޮށްދޭ. މަގު ކުރަހުމުން ދަންދެން ހުރިހާ ކަމެއް އަޅުގަނޑުމެން އެބަ ކޮށްދޭ. މަގުތައް ބެލެހެއްޓުމާ، މަގު ދިއްލުމާ، މަގު ކުރެހުމާ، މަގުން ކުނި ނެގުމާ، މި ހުރިހާ ކަމެއްވެސް މިއޮއް ކުރަނީ ނޫންތޯ؟ އެކަމު ގާނޫނުގަ ހަމައެކަނި ބުނާ އެއްކަމެއް ނޫނޭ މީ އިނގޭތޯ؟ ލޯކަލް އޮތޯރިޓީ ކުންފުނި އުފެއްދުމަކީ އެކަންޏެއް ނޫން ގާނޫނުގަ ބުނަނީ. ގާނޫނުގަ ބުނޭ މަގުތަކުން ނަގާ ވެހިކަލްތަކުގެ ފީވެސް ލިބެން ޖެހެނީ މާލޭ ރައްޔިތުންނަށޭ. ލިބޭތޯ؟ ނުލިބޭ. އެއްވެސް އެއްޗެއް ނުލިބޭ. ނުލިބި ރައީސް ސޯލިހުގެ ވެރިކަމުގެ 5 އަހަރު ނިމެން މިއޮއްދަނީ ލާމަރުކަޒީ ނިޒާމުގެ ވާހަކަ ދެން އެމްޑީޕީއަށް ނުދެއްކޭ ވަރަށް މިއޮތީ ގޮސް. އެހެންވީމަ އަޅުގަނޑު އަޖާއިބު އަންތަރީހެއް ނުވޭ. މި ވާހަކަ އަޅުގަނޑުމެން ލައްކަ ތަންތަނުގަ ދައްކައިފިން. އަޅުގަނޑަށް ފެންނަނީ މި މައްސަލާގަ ކޯޓަށް ދާން. މި މައްސަލާގަ ކޯޓަށް ދާން ފެންނަނީ މި ހާއްސަކޮށް މި ދެންމެ އަޅުގަނޑުމެންގެ ކައުންސިލަރ ސައިފް ފާހަގަކުރެއްވި ފަދައިން މި މިހާރަކަށް އައިސް މާ ބޮޑު ކަމަކަށް ހަދާގެން ލޯކަލް އޮތޯރިޓީ ކުންފުންޏެއް އެންމެ ކައުންސިލަކަށް، ކައުންސިލްތަކުގެ ދައުރުގެ 1 އަހަރާ ބައިވެގެން 2 އަހަރާ ކައިރިވަން ދާއިރު އާދޭސް ކޮށްކޮށް ސިޓީ ކައުންސިލުން ވެސް އަދި މި ވާހަކަ ކައުންސިލްތަކުން ދައްކާ ދައްކާ ތަލިން ކުޅުހިކުނު ފަހުން މި އެއް ކައުންސިލަށް މިދިނީ އެވެސް ބާރު ނެތް ގޮތަށް. ދެފަޔާ ދެއަތާ ބުރިކޮށްލާހަ މިދިނީ ކުންފުންޏެއް ހަދާ. މީތޯ އެއަށްވުރެ މާ ރަނގަޅުވާނެތޯ މިހާރު ކުންފުނިތަކާ ބެހޭ ގާނޫނުގެ ދަށުން ކުންފުނި ހަދާން އަމިއްލަ މީހުން ވިޔަފާރި ކުރިޔަސް ކީއްކުރަންތޯ ކައުންސިލްތަކަށް ދެނީ ކުންފުނި ހަދާ؟ އެހެމަ ތަޖުރިބާއެއް ހުރި މީހެއް. މި ސަރުކާރަކީ މީ މިއޮން އަމީނީ މަގު 6 މަސް ވީއިރު ނުނިމޭ މަގު ބުރިއެއް. އެހެންވީމަ ދެން ވިސްނަވާ މި ސަރުކާރު ހިނގާނެ ގޮތާ ދޭތެރޭ. އެހެންވީމަ އަޅުގަނޑަށް ފެންނަނީ ހަމަ އިނގޭތޯ، އަޅުގަނޑަށް ފެންނަނީ ނިޒާމުގެ ވާހަކަ ނުދެއްކޭނެ. ލާމަރުކަޒީ ނިޒާމުގަ އަޅުގަނޑަކީ ހުޅުމާލެ ކައުންސިލަރެއް. ހުޅުމާލެ ހިނގަނީ ކިހިނެއްތޯ؟ އެބަ ހިނގާތޯ ކައުންސިލްގެ ބާރު؟ ނުހިނގާ. މަގުތައް ބެލެހެއްޓުމާ، ގަސްކޮށުމާ، ގަސް ހެއްދުމާ، ޓްރާންސްޕޯޓު ނިޒާމާ، މި ހުރިހާ ކަމަކީ ކައުންސިލުން ކުރަން ޖެހޭ ކަންތައް. ހިނގާތޯ ކައުންސިލްގެ ބާރު؟ އެހެންވީމަ އެމްޑީޕީއަށް މި ސަރުކާރަށް ނުދެއްކޭނެ ލާމަރުކަޒީ ނިޒާމުގެ ވާހަކަ. މި ނިޒާމުގަނޑު އުއްތަރު ޕްރަދޭޝް ހިނގާ ގޮތަށް ހިންގަން ބޭނުންވޭ. އެކަމު އެތަންތަނުގަ ކަންކަން ވާގޮތެއް ރައީސް ސޯލިހަށް އެނގިވަޑައެއް ނުގަންނަވާ، ސަރުކާރުގެ ވަޒީރުންނަށް އެނގިވަޑައެއް ނުގަންނަވާ، ނިޒާމުގެ ގާނޫނު، އަޅުގަނޑުމެންގެ ގާނޫނުގަ ލިޔެފަ އޮންނަނީ ކޯޗެއްކަން ނޭނގެ. އެހެމަ ކިހިނެއްތޯ މި ނިޒާމުގެ ވާހަކަ އަޅުގަނޑުމެން ނުދެއްކިއްޔާ ރަނގަޅުވާނީ؟ މީ ތާހިރު ނިޒާމެއް ނޫން، ތާހިރު ގޮތަކަށް ނޫން ހިންގަނީކީވެސް. އެހެންވީމަ އަޅުގަނޑަށް ފެންނަނީ އިތުރަށް މި ކުންފުނި ހެދުމުގެ ވާހަކަ އަޅުގަނޑުމެން ނުދައްކާ. ދެން ދާން މިއޮތީ ކޯޓު. ދެން ކޯޓުތަކުގެ ތެރޭގައި ކަންކަން ވާގޮތް ދެން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ. ރައީސް އޮފީހުގަ އޮންނަނީ ކޯޓުތަކުގެ އަތް. އެހެންވީމަ، އެ ބޭނުންފުޅުވާ ގޮތަކަށް އިނގޭތޯ މިހާރު މި ކޯޓުތަކުން ވެސް މި ކަންކަން ނުފޫޒު އިންތިހާއަށް އެބަ ފޯރުވާ. އެހެން ނަމަވެސް އަޅުގަނޑު ހުށަހަޅަނީ މި މައްސަލާގެ ސިޓީ ކައުންސިލުން ދާންވީ ކޯޓަށޭ މި ކުންފުނި އުފެއްދުން. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ދެން ހަމަ ނިންމާލުން ކުރި ހަމަ ދެންމެ އަޅުގަނޑު ފާހަގަކުރި ކަންތަކުގެ އެއްކަންތައް އަދި އިތުރަށް ދަންނަވާލަން. މިހާރު ތިން މީހުން ނަގާއިރު ދެ މީހުން ކައުންސިލުން ބޭރުން، އެކަކު ކައުންސިލުން. އަދި އޭގެ އިތުރަށް މި ކޮމްޕެނީގެ އެމްޑީއަކަށް ވާންޖެހޭނީ އެއްކަލަ ބޭރުން ނަގާ ދެ މީހުން ކުރެ އެކަކު. އެގޮތަށް ގަވާއިދު އޮތީ. އާދެ، އެހެންމަ އިތުރު ބޭފުޅަކު ވާހަކަ ދައްކަން ނެތީމަ އެ މައުޟޫޢު ނިންމާލާނަން. އިނގޭތޯ؟ ދެން އަދި އެހެން ކަމެއް، އެހެން އިތުރު ކަމެއް ސަބަބެއް ފާހަގަކޮށްލަން ޖެހޭ. މިހާރު މި ކުނި ނެގުމު ކަންތަކުގަ ވެމްކޯއަކީ ހަދާފަ އެއްބަސްވުން މި މަހު 26 ހަމަވަނީ. ދެން އަޅުގަނޑުމެން ހަމަ އިދާރީ ހުރިހާ ކަމެއް ވެސް އެބަ ތައްޔާރުވޭ މީހުން ހަޔަރ ކުރުމާ، މި ވެހިކަލްތައް ހަޔަރ ކުރުމާ، މި ކަހަލަ ކަންތައްތައް. މި ފުރަތަމަ އެސްޖީ އަޅުގަނޑުމެން ހަމަ ކުރުގޮތަކަށް މިހާރުގެ އަޕްޑޭޓެއް ދެއްވާފަ، އެއްވެސް ބޭފުޅަކު އެއްޗެއް ވިދާޅުވަން އޮތީ އެ ވާހަކަ ދަންނަވާލާފަ އަޅުގަނޑުމެން އެހެން މައުޟޫޢަކަށް ދާނަން. އާދެ. ޝުކުރިއްޔާ މޭޔަރ. ދެންމެ ތި ވިދާޅުވި ގޮތަށް މި ވެމްކޯގެ އެގްރިމެންޓުގެ މުއްދަތު 26 ޑިސެމްބަރަށް ހަމަވާތީ، އެއާ ގުޅިގެން އަޅުމެން ވާންޖެހޭ ތައްޔާރީތައް މިހާރު މިވަނީ ވަރަށް ބޮޑަށް ވެވިފަ. އޭގެ ތެރޭގަ މި އެއަށް ބޭނުންވާ އެންމެ މުހިއްމު ކަމެއް ގޮތުގަ އެ މަސައްކަތް ކުރުމަށް ބޭނުންވާ މުވައްޒަފުން ހޯދުމަށް އިއުލާނު ކުރެވި މިއަދަކީ މި މާދަމާއަކީ އޭގެ ޑެޑްލައިން ޑޭ އިނގޭތޯ. އެހެންވީމަ މާދަމާއިން ފެށިގެން އަޅުމެން އިންޓަވިއު ޕްރޮސެސްތައް ކުރިއަށް ގެންގޮސް ހަމަ މިއަންނަ ހަފްތާއަށް ވާންވާއިރަށް މުވައްޒަފުން ނުކުމެވޭ ގޮތަށް ތައްޔާރީ ހާލަތަށް ގެނެވޭނެ. ދެން ހަމަ އެއާ ގުޅިގެން މިހާރު އަޅުމެން އެއަށް ބޭނުންވާ ވެހިކަލްތައް ވެސް އަނެއް ދިމަދިމާއިން ހޯދާ އެ ވާންޖެހޭ ތައްޔާރީތައް ވުމުގެ ކަންތައްތައް ކުރިއަށް ދަނީ. އެހެން އިރާދަކުރެއްވިއްޔާ 26 ޑިސެމްބަރާ ހަމަ އަންނައިރުގަ އަޅުމެން ތިބޭނީ ހަމަ ފުލީ މާލެ ކޮންޓްރޯލް ނެގޭ ހާލަތުގަ. ދެން މީގެ ތެރޭގަ މި އަޅުމެން އިދާރީ ގޮތުން ވެމްކޯއާ އެއްކޮށް ކުރަންޖެހޭ ބައެއް މުއާމަލާތްތައް ހުންނާނެ. އެއީ ކުނި ނެގުމުގަ މިހާރު ދެކަމެއް މިއޮތީ ދެއްތޯ. އެއީ ގޭގެއިން ކުނި ނެގުމާ، މަގުމަތީ ކުނި ނެގުމާ. މި ފުރުސަތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ. އެއީ އަޅުމެން މި ކުރާ މަސައްކަތަކީ މަގުމަތީގަ މި ހުންނަ ކުނި މަގުމައްޗާ މި މައިޒާންތަކާ އެހެން ހުންނަ މި ހުސް ދިމަދިމާލު ނަގަންޖެހޭ ކުނި ނަގާ ސާފުކުރުމާ، އެ ކުނި ނައްތާލުމުގެ ކަންކަން ކައުންސިލަށް އޮންނާތީވެ އެ މަސައްކަތް އަޅުމެން މި ކުރަނީ. އެއްގޮތަކަށް ވެސް ގޭގެއިން އަޅުމެން ކުނި ނަގަނީގެން ނޫން. އެ މަސައްކަތްތަކަށް ބޭނުންވާ ތައްޔާރީ ހާލަތަށް އަޅުމެން އައިސް ތިބި ވާހަކަ އަޅުމެން ދަންނަވާނީ. ޝުކުރިއްޔާ. އާދެ، މިހާރު އަޅުގަނޑުމެން ހަމަ މުވައްޒަފުން ނެގުމާ ވެހިކަލްތައް ހަޔަރ ކުރުމާ މި ހުރިހާ ކަމެއް މި ހިނގަނީ ދެއްތޯ؟ ދެން އަޅުގަނޑު މި ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް، ވެމްކޯއިން ކުނި ކަލެކްޓް ކުރުމުގެ، ގޭގެން ކަލެކްޓް ކުރުމުގަ، ސީދާ ކުންފުނިން އަންގާން ކަމަކަށް ވެސް ނުވެދާނެ. މި ކުނި ނަގާ މީހުން ފަސޭހަކަށް ކުރާ ކަމަކަށް ވެދާނެ. މި ހުންނަނީ މަގުމަތީގެ ތަންތަނަށް ޖަމާކޮށްފަ ކޮތަޅުތައް ފުރަތަމަ. ޖަމާކޮށްފަ ދެން އެމީހުންނަށް އެ އާދެވުނުއިރަކުން އައިސް އެއްޗިހި މި ނަގަނީ. ދެން ބައެއް ފަހަރު ނުނަގާ ވެސް ދެތިން ހަތަރު ދުވަސް ވެގެން ހަމަ ކޮންމެ ދުވަހަކު އަޅުގަނޑުމެންނަށް އެބަ އާދޭ ދެއްތޯ މި ކުނިތައް ހުރެގެން ވަސްދުވައިގެން މި. އެހެންވީމަ އަސްލުގަ މި ކައުންސިލުން މި މަސައްކަތް ކުރަން ފެށީމަ މިކަމަށް ވެސް އަސްލުގަ މި އަޅުގަނޑުމެން ތެރޭގަ ކޮންމެސް ގޮތެއް ނިންމަން ވާނެ ކަންނޭނގެ. އެއީ އަޅުގަނޑުމެންނަކަށް ދުލެއް ނުކޮށްލެވޭނެ މަގުމަތީގަ އެގޮތަށް ހުންނަ ކުނި ވެސް ނުނަގައި. އަޅުގަނޑުމެން ޖެހޭނެ މަގުމަތި ސާފު ކޮށްލަން އެއްކޮށް. މާނައަކީ ކިހިނެއް މި ވަނީ؟ އެ ވެމްކޯގެ ކުނި ވެސް އަޅުގަނޑުމެން ގޭގެން ނެރޭ ކުނި ވެސް އިފެކްޓިވްލީ އަޅުގަނޑުމެން މި ގެންގޮސް އުކާލަދެވޭ ބަޔަކަށް މި ވަނީ. އެހެން ވީމަ، އެހެންވީމަ އެއީ ހަމަ އެހެން ވިޔަސް ވެސް މަގުމަތި ސާފު ކުރަން ޖެހޭނެ އަޅުގަނޑުމެން. އަޅުގަނޑުމެން ކުރާނަން. އެހެންވީމަ އަސްލު ގޮތަކީ ވެމްކޯއިން ގޭގެން ނަގާ ކުނި ވެމްކޯއިން ޖެހޭނެ އުކާލަން. އެއީ އެމީހުންގެ ވިޔަފާރި ގޭގޭގެ ކުންޏަކީ. ދެން އަޅުގަނޑުމެން ގެންގޮސް މި އުކާލަން ޖެހެނީ އެމީހުންގެ ސައިޓަށް. އެހެންވީމަ އެއިން ކޮންމެ ލޮރީއަކަށް ޗާޖު އެބަ ކުރޭ. އެހެންވީމަ އަސްލުގަ މި ބެލެންސެއް ނުވޭ ދެއްތޯ؟ އެއީ އެބޭފުޅުންގެ ވިޔަފާރި ގޭގެން ކުނި ނެގުމަކީ. ކުނި މަގުމަތީ ބެހެއްޓީމަ އަޅުގަނޑުމެންނަށް އުނދަގޫވާތީ އަޅުގަނޑުމެން ކުނިތައް ނަގަނީ. ނަގައިގެން ލޮރީތައް ފުރައިގެން ގެންގޮސް ގޭޓަށް މި ދައްކަން ޖެހެނީ ލޮރީއަށް ޗާޖު. އެމީހުންގެ ކުންޏަށް އަޅުގަނޑުމެން ޗާޖު ދީފަ އެމީހުން އަނެއްކާވެސް މި ދެނީ. އެހެންވީމަ މި ބެލެންސެއް ނުވޭ އަސްލުގަ. އެހެންވީމަ އެ ކަމަކީ އަޅުގަނޑުމެން މިއަދު ނޫނަސް އަޅުގަނޑުމެން މި ދެން އަންނަ ހަފްތާގަ ނަމަވެސް އަޅުގަނޑުމެން ނިމުމެއް ނިންމާ އާއްމު އިއުލާނެއް ކުރަން ޖެހޭނެ ކަމެއް ކަންނޭނގެ. މަގުމަތީގަ އެގޮތަށް ކުނި ނުބެހެއްޓޭނެ ކަމަށް ގޭގެން ނެރޭ ކުނި. ދެއްތޯ؟ ގޭގެން ނެރޭ ކުނި ވެމްކޯއިން ޖެހޭނެ އެބޭފުޅުންގެ އަމިއްލަ އިންތިޒާމެއްގެ ތެރެއިން ގެންދަން، މަގުމަތީގަ ނުބަހައްޓާ. އެހެން ނޫންތޯ؟ އެހެން ނޫނިއްޔާ އެމީހުން ގޭން ނެރެން އެބަ ޗާޖު ކުރޭ. އެކަމަ އެ ކުނި މަގުމަތީ ހުރީމަ އަޅުގަނޑުމެންނަށް މި ދޫކޮށް ނުލެވޭނެތީ މަގު ސާފުކޮށް ބާއްވަން ބޭނުންވާތީ ނަގައިގެން ގެންދިޔައީމަ އަނެއްކާ އެޔަށް އެބަ އެމީހުން އަނެއްކާ އަޅުގަނޑުމެން ވެސް ޗާޖު ކުރާނެ. އެކަން ވެސް އޮތީ އެހެންނޭ. އެކަން ފާހަގަކޮށްލި އެއްޗެއް ދަންނަވާލަން ބޭނުންފުޅޭ ފުރުސަތެއް ދީފަ ހަމަ ކުރިދާނެ ޑެޕިއުޓީ. އާދެ. މޭޔަރ، އަޅުގަނޑު ހަމަ ފުރުސަތަކަށް އެދިލީ، މޭޔަރ ތި ފާހަގަކުރި ކަންތައް ތެރޭގަ އަޅުގަނޑު ހިތަށް އަރަނީ، ލާމަރުކަޒީ ގާނޫނުގަ މާލެ މި އެ ކައުންސިލެއްގެ ބެލުމުދަށުގަ އިންނަ އިހްތިސާސް ތެރޭގަ ހިމެނޭ ތަންތަން ކުނިކަހާ ފޮޅާ ސާފުކޮށް، އެތާ ހުންނަ ކުނިތައް މި ރައްކާތެރި ނިޒާމެއްގެ ތެރެއިން މި އުކާލުމުގެ ކަންކަން ހަމަޖައްސާ މި އޮންނަނީ އެ ކައުންސިލަކަށް. މާލެ ސިޓީގެ ބޮޑު ސަރަހައްދެއް އެއްވެސް އަގަކާ ނުލާ ވެމްކޯއަށް ދީފަ އެތީ، އެކަން މާލެ ސިޓީ ރައްޔިތުންނަށް ކޮށްދިނުމަށްޓަކާ. އެމަ މާލެ ސިޓީ ކައުންސިލުން މި ކުނިތައް އުކާލަން ދިޔާމަ މާލެ ސިޓީ ކައުންސިލަށް ކޮމާޝަލް ރޭޓުގަ ނޫނީ ނިހިފޭ އަގެއްގަ މި ގޭޓު އަގު ނެގުމަކީ އަޅުގަނޑަށް އެއްގޮތަކަސް ބަލާގަނެވޭ ކަމަކަށް ނުވޭ. މާލޭގަ ބޮޑު ބިމެއް، މާލޭ ރައްޔިތުންނަށް ލާރި ލިބެންޖެހޭ ގޮތަށް ވިޔަފާރި އުސޫލުން އެބޭފުޅުން ކުރާ ކަމެއް. މިހާރު ރައްޔިތުންނަށް ފަސޭހަވާނެ ގޮތަކަށް ކަމެއް ކުރަންޏާ މި ކުރަން މި ދަނީ ކައުންސިލުން އެ މާލެތެރެ ކުނިކަހާ އާއްމު ތަންތަން ރީތިކޮށް ބެލެހެއްޓުން އެއީ މާލެ ސިޓީ ކައުންސިލުގެ މައްޗަށް ލާޒިމް ކޮށްފައި ކަމަކީ. އެކަން ކުރަން މާލެ ސިޓީ ކައުންސިލުން ބޮޑު ހޭދައެއް ކޮށްފަ ދާއިރުގަ އަދި މިއޮން ހާ ދުވަހުވެސް ބޮޑު ހޭދައެއް ކުރަމުން މިދަނީ. އެކަން ކުރުމަށްޓަކާ ވެމްކޯއަށްވެސް އެ ފައިސާ ދެމުން އައީ ހަމަ ބޮޑު ހޭދައެއް ކުރަމުން. އެމަ ބޮޑު މާސިންގާ ބިމެއް އެއްވެސް އަގަކާ ނުލާ ހިލޭ ސާބަހަށް ނަގާފަ އޮންނަ އިރުގަ އަޅުގަނޑުމެން އަތުން ބޮޑު މާސިންގާ ޗާޖެއް ނަގާފަ، ގޭޓު ފާސްއެއްގެ ގޮތުގަ އަދަދެއް ކަނޑައަޅާފަ އޮންނަ އޮތުމަކީ އަޅުގަނޑު ހިތުން އެ އަޅުގަނޑުމެންނަށް ބަލާގަނެވޭނެ ކަމަކަށް ނުވާނެ. އެ މާލޭ ރައްޔިތުންނަށް އެންމެ އިންސާފުވެރި ގޮތަކަށް ވެސް ނުވާނެ. އެމަ ވެމްކޯއިން ވެސް ގަބޫލު ކުރަން އެބަޖެހޭ މީ ލާމަރުކަޒީ ގާނޫނުން ދިވެހިރާއްޖޭގެ އަނެއް މި އިދާރީ ދާއިރާތައް ހިންގުމަށް ހަދާފަ މި ގާނޫނުގެ ތެރެއިން މާލެ ސިޓީ ކައުންސިލަށް ވެސް އަނެއް ބެލުމުދަށުގަ ހުރި ސަރަހައްދުތައް އިހުތިސާސް ތެރޭ ހިމެނޭ އާއްމު ތަންތަނާ މަގުތަކާ މި ހުރިހާ ތަންތަނެއް ފޮޅާ ސާފުކުރުން އޮންނަނީ މާލެ ސިޓީ ކައުންސިލަށްކަން، މާލެ ސިޓީ ކައުންސިލުންކަން މިއަދާ ހަމަޔަށް މި އަނެއް ވެމްކޯއަށްވެސް މި މަސައްކަތް ހަވާލުކޮށްފަ އޮތީ. އެމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވީ ބޮޑު ސަރަހައްދެއް ހިލޭ ނަގާފަ، ހިލޭ ސާބަހަށް ބޮޑު ސަރަހައްދެއް ނަގާފަ، އެ ސަރަހައްދުގަ ބޭނުން ވެމްކޯއިން ކުރާއިރުގަ ގޭޓު ފާހަގަ ގޮތުގަ 700އެއްހާ ރުފިޔާ ކޮންމެ ޕިކަޕަކަށް ނަގަން ވެއްޖެ ކަމަށް ވަންޏާ އަޅުގަނޑު ހިތުން އެއީކީ އަޅުމެންނަށް މާލެ ސިޓީ ރައްޔިތުންނަށް އެންމެ އިންސާފުވެރި ގޮތެއް ނޫނޭ. އެ ވާހަކަ ދަންނަވާލަން އަޅުގަނޑު ބޭނުން. ސުޖާއަށް ފުރުސަތު ދިނުމުގެ ކުރިން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން ވެމްކޯއިން ވަރަށް ޣައިރު ޒިންމާދާރު ކަމެއް މި ކުރަނީ. މި މުވައްޒަފުންނަށް ބިރުދެއްކުން ދެއްތޯ؟ ބައެއް މުވައްޒަފުން ކައިރިން ބުނަނީ، މި ވަޒީފާ ގެއްލޭނެ ނޫނިއްޔާމު މި އެކަހަލަ އެކި ގޮތްގޮތުން އަޅުގަނޑަށްވެސް ވަރަށް ގިނަ ކޯލް އެބަ ކުރޭ ވެމްކޯ ކުނިކަހާ މީހުން. އަޅުގަނޑުމެން މި ދަންނަވަނީ ވެމްކޯގެ ވަޒީފާއިން ވަކިކޮށްފިއްޔާ އަޅުގަނޑުމެންގެ ހުޅުވާލާފަ ހުންނަ ފުރުސަތުގެ ތެރެއިން އެޕްލައި ކުރައްވޭނެ، ކުރައްވާށޭ. މިހާރު އޮތީ 80 މީހުން ނަގަން އިއުލާން ކޮށްފަ. އަދި އަޅުގަނޑުމެން ދެވަނަ ބުރެއް ވެސް އިއުލާން ކުރާނަން. އަޅުގަނޑުމެން ދެވަނަ ބުރު އިއުލާން ނުކޮށް ބާއްވާފަ މިއޮތީ ވެސް ވެމްކޯއިން އެގޮތަށް ކަނޑާލަނީ ކިތައް މީހުންތޯ ބަލަން ވެގެން. ދެއްތޯ؟ އެ މީހުންނަށް ފުރުސަތު ފަހިވާނީ އޭރުންނޭ. އަޅުގަނޑުމެން ނަގަންޖެހޭ ޓޯޓަލް އަމައުންޓެއް ނޫން މި ފުރަތަމަ އިއުލާން ކޮށްފަ މިއޮތީ. ސުޖާ. އަދި މި އަޅުގަނޑު ހިތުން އެ ވާހަކަ މި ދެންމެ ޑެޕިއުޓީ ވެސް އަދި އިޝާރާތް ކުރައްވައިފި، މި އެސްޖީ ވެސް ދަންނަވައިފި އަޅުގަނޑު ދައްކާލަން އުޅުނު ވާހަކަ. ހަގީގަތުގަ މާލޭގެ ރައްޔިތުންނަށް ނުވަތަ މާލޭގެ ދިރިއުޅުއްވާ ރައްޔިތުންނަށް މި ވެގެން މިއުޅެނީ ވާންޖެހެނީ ކިހިނެއްކަމެއް ނޭނގެ ވެމްކޯއިން ދޮގުހަދާތީ. އެނގިވަޑައިގަންނަވާނެ އަޅުންމެން މި ކުރަން މިއުޅޭ ކަމަކީ ކޮން ކަމެއްކަން އެބަ ޖެހޭ މާލޭގެ ރައްޔިތުންނަށް އެނގޭ. މާލޭގެ ގޭބީސީތަކުން ރަޖިސްޓާ ކޮށްގެން ނަގާ ކުންޏަކީ ވެމްކޯއިން އުކަންޖެހޭ ކުންޏެއް. އަޅުގަނޑުމެން މިއުޅެނީ އަޅުގަނޑުމެންނަށް މާ ހަރަދު ކުޑަކޮށް އެބަ މާލޭގެ މަގުތަކުގަ ހުންނަ ކުނި ނެގޭ. ކުރީގަ ވިއްޔާ މި ވާގޮތަކީ ވެމްކޯޔާ ހަދާފައި އެއްބަސްވުމާ އެއްގޮތަށް މި މީހުން މިކަން ނުކުރަނީ، ނުކޮށް މާލޭގެ ރައްޔިތުންގެ އެކައުންޓުން ފައިސާ މި މީހުންނަށް މާގިނައިން ދޭން ޖެހޭތީވެ މި ބަދަލު ގެނައީ. ގެނެސް މާލެ ސިޓީ ކައުންސިލުން މި ކުރަން މިއުޅެނީ މާލޭގެ މަގުތަކުގަ ހުންނަ ކުނި އަޅުންމެން މި ނެގުން. އެއީ ކަމަށް އެއީ އަޅުންމެން މި ކުރަން މިއުޅޭ ކަމަކީ. އެހެންނަމަވެސް، ވެމްކޯއިން މިހާރު މި ހައްދަވާ ގޮތަކީ މިކަމާ ދުއްޕާން ކުރުމުގެ ގޮތުން ރައްޔިތުންނަށް މި މައުލޫމާތު ދެނީ މިހާރު ތިކަން ކުރާނީ ސިޓީ ކައުންސިލުންނޭ. އެހެންވީމަ އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވަނީ މިކަން އެބަޖެހޭ ރައްޔިތުން ވަރަށް ބޮޑަށް ވިސްނަން. ގޭބީސީތަކުން ނަގާ ކުންޏަކީ ހަމަ މިހާރުވެސް މި ނަންގަވާ ގޮތަށް ވެމްކޯއިން ކުރައްވަން ޖެހިވަޑައިގަންނަވާ ކަމެއް. އެއީ އެ ފައިސާ ދައްކައިގެން ރަޖިސްޓަރ ކޮށްގެން ކުރާ ކަމެއް. އެހެންނަމަވެސް މަގުތަކުގަ މި ހުންނަ ކުނީގެ ޒިންމާ ސިޓީ ކައުންސިލުން މި ނަގަނީ. އެހެންވީމަ އެކަން ވަރަށް ބޮޑަށް އޮޅުވާލައިގެން މިހާރު އެބަ ވާހަކަ ދައްކަމުން ދޭ. އެހެންވީމަ އެކަން މި އެބަ ރައްޔިތުންގެ ސަމާލުކަމަށް މިއަށްވުރެން ބޮޑަށް އެބަ ކައުންސިލުން ގެންނަން ޖެހޭ ކަމަށް ދެކޭތީވެ ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ. އަޅުގަނޑުމެން އާދެ، އެކި ސަރަހައްދުގަ މި ކުނި ބެހެއްޓުން މަނާ ނޫނީ ކުނި ނުބެހެއްޓުމަށް ގޮވާލާ ބޯޑުތައް ވެސް ހަރުކުރަން ފަށާނަން. މުނިސިޕަލް ކޮމިޓީ ޑިޕާޓްމަންޓުން އެ ބޯޑުތައް ހަރުކުރަމުން ދާނެ. އެއީ މަގުތައް ސާފުކޮށް ބޭއްވުމަކީ އެންމެންގެ ޒިންމާއެއް. މިހާރު އެދިލައްވާފަ ބޭފުޅުން ސައީދާ، ޒަމީރު، ދެން އައިފާން. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު ދަންނަވަން ބޭނުންވާ އެއްޗަކީ މިކަންތައްތައް އިމްޕްލިމެންޓެއް ނުކުރެވޭނެ ސީސީޓީވީ ކެމެރާ މުޅި މަގުތަކުގަ. އެއީ ފުރަތަމަވެސް ގޭގެން ކުރާނެ ކަމަކީ ބޭރުން އުކާލަން ހުރިހާ ކުނިތައް. އުކާލާ ބުނާނީ މިއީ ސިޓީ ކައުންސިލްގެ ކަމެކޭ. އަޅުގަނޑުގެ ދާއިރާގަސް ވަރަށް ގިނަ މީހުން އަޅުގަނޑަށް ގުޅާ ބުނީ އެ މަގުގަ ޖެހިގެން ހުރި ގޭ މީހުން މަގުމައްޗަށޭ ލަނީ. ޖެހިގެން ބުނީމަ އަހަރުން ބުނީ އެއީ އަހަރުންގެ ޒިންމާއެއް ނޫނޭ، އެއީ ވެމްކޯގެ ޒިންމާއެކޭ. ބުނީމަ ކޮން ސިޓީ ކައުންސިލެއް ހެއްޔޯ؟ މި މުއިއްޒަކާ ބައްދަލު ކުރެވިދާނެ ހޯ؟ މަ ބުނީ އަހަރުންނަކަށް ނޭނގެ އެތާ ގޮސް އެޕޮއިންޓްމަންޓެއް ދިން ބައްދަލުވެދާނެ. އެކަމް އެއީކީ އަހަރުންގެ ކަމެއް ނޫނޭ. އެއީ އަހަރުންނާ ބެހޭވެސް ކަމެއް ނޫނޭ. ވެމްކޯއިންނޭ. ބުނީ އެއްވެސް މީހަކާ ބައްދަލުވެސް ނުވާނެ. ތިގޮތަށް ކަލޭމެން ތިބޭނީ މަސައްކަތެއް ނުކޮށް ތިހެން އަނގަތަޅަތަޅާ އަރާ ޕޯޑިއަމްތަކަށް އަރާ ބަވާ ތިހެންނޯ ކަލޭމެން ތީ އެއްވެސް ކަމެއް ކުރެވޭ ބައެއް ނޫނޭ. މަ ބުނީ އަހަރުންގެ ޒިންމާއެއް ނޫނޭ. ވެމްކޯގެ ޒިންމާއެކޭ، އަހަރުމެންގެ ޒިންމާއެއް. އެހެންވީމަ ސީސީޓީވީ ކެމެރާ ލާ ނޫނީ މިކަންތައްތައް ހައްލެއް ނުކުރެވޭނެ. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑާ ބައްދަލު ކުރޭ އިނގޭތޯ ވަރަށް ގިނަ މީހުން އިނގޭތޯ. ކޮންމެ ދުވަހަކުވެސް ދެތިން މީހުން ބައްދަލު ކުރަމުން ދަނީ. އާދެ، އެބޭފުޅާވެސް ދަންނަވާލަން މިތަނުން އެޕޮއިންޓްމަންޓް ހެދީމަ ބައްދަލުވާނެ. އާދެ، ޒަމީރު. އާދެ، ޒަމީރު. އާދެ، އެ މައުޟޫޢު ނިމިފަ އޮތީ މިހާރު. އާދެ. ސޮރީ، އިނގޭތަ؟ އާދެ، ދެން އައިފާން، ދެން މަރިޔަމް ނާޒިމާ. އައިފާން ފުރުސަތު ބޭނުންތަ؟ ޝުކުރިއްޔާ މޭޔަރ. ހަގީގަތުގަ ހަމަ މި ވެމްކޯ އިޝޫއަކީ މި ހަމަ ރައްޔިތުންނަށް ވަރަށް ސާފުކޮށް އިނގެންޖެހޭ ކަމެއް ގޮތުގަ އަޅުގަނޑު ގަބޫލު ކުރަނީ. މި ކަމުގެ ހަގީގަތް އޮޅޭ ގޮތަށް ތަފާތު އެކި އެކި ތަންތަނުގަ މި ވާހަކަ ދައްކާ ރައްޔިތުންނަށް މައުލޫމާތު އޮޅޭ ގޮތަށް މައުލޫމާތު ފޯރުކޮށްދޭ ކަމަށް އަޅުމެންނަށް މައުލޫމާތު ލިބެމުން އަންނަނީ. މިގޮތުން ހަމަ އަޅުމެން މި އަސްލު މި ގާނޫނު ބުނާ، ލާމަރުކަޒު ގާނޫނު ބުނާ ގޮތުން ވެއްޖެޔާމު، މާނަ އެ ރަށެއްގެ ނޫނީ އެ ސިޓީއެއްގެ މާނެ ސިޓީއެއް ބަލަހައްޓާ ސާފްކޮށް ބެލެހެއްޓުމަކީ އެ ތަނެއްގެ ސިޓީ ކައުންސިލެއް ނޫނީ ރަށު ކައުންސިލެއްގެ ޒިންމާ. މި ގާނޫނުން މަތިކޮށްފަ އޮންނަ ޒިންމާއެއް ރަށު ކައުންސިލްތަކާ އަދި އަނެއް ސިޓީ ކައުންސިލްތަކުގެ މައްޗަށް އަނެއް ގާނޫނުން ލާޒިމްކޮށްފަ އޮންނަ ޒިންމާ. މި ޒިންމާ އަޅުގަނޑުމެން ސިޓީ ކައުންސިލުން އަޅުގަނޑުމެންގެ މި ކައުންސިލް އަނެއް ހުވާ ކުރިއިރު އޮތީ ވެމްކޯޔާ އޮތީ އެގްރިމަންޓެއްގެ ދަށުން އޮތީ އަނެއް ވެމްކޯ މާލޭގެ މަގުތައް ބަލަހައްޓާ ސާފްކުރަން އޮތީ ހަވާލު ކުރެވިފަ. އެކަމަކު އަޅުގަނޑުމެންގެ މި ކައުންސިލް އައިސް މަސައްކަތް ކުރަން ފެށުމާއެކު އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ ވެމްކޯއިން ވަރަށް ދޯހަޅިކޮށް މިކަން ކުރަމުން ދިޔަ މަންޒަރު. މާލޭގެ މަގުތަކުގަ އަބަދުވެސް ސާފު ނުވެ ކުނި ބަހައްޓާފަ ހުންނަ މައްސަލައިގަ އެކި އެކި ރައްޔިތުން ގުޅާފަ އަޅުގަނޑުމެންނަށް މި ޝަކުވާ ކުރީމަ އަޅުގަނޑުމެން ވެމްކޯޔާ، ވެމްކޯގެ އެކި އެކި ބޭފުޅުންނަށް ގުޅާ މިކަންކަމަށް ހައްލު ކޮށްދިނުމަށް އެދި ތަކުރާރުކޮށް އެކި ފަހަރުގެ މަތިން މަޝްވަރާކޮށް ވާހަކަ ދެއްކުމުން ވެސް މީގެން އެއްވެސް ކަމަކަށް އިޖާބަ ނުދީ ވަރަށް ގަދަބަސް ބުނުމާ އެކީ އަނެއް ކަންތައްތައް ކުރަމުން ދިޔަ މަންޒަރު އަޅުގަނޑުމެން ފެނޭ. މިކަމުގެ ސަބަބުން އަޅުގަނޑުމެން މިއަދު އަނެއް ވެމްކޯޔާ އެކީ ހެދިފަ އޮތް އެގްރިމަންޓް އާ ނުކުރަން ނިންމި ނިންމުމަކީ ހަމަ މިކަމާ ގުޅިގެން އަނެއް އަޅުމެން ނިންމި ނިންމުމެއް. އެއީ އަޅުމެންނެއް ގަބޫލެއް ނުކުރަން އަނެއް ސިޔާސީ ބޭނުމަކަށް އަނެއް އަޅުމެންގެ އަނެއް ސިޓީގެ ރައްޔިތުންނަށް އުނދަގޫތަކެއް ކުރަން ޖެހޭނެ ކަމަކަށް. އެހެންމަ ފުރަތަމަ ކަމަކަށް ހަމަ ވެމްކޯއިން މިގޮތަށް ރައްޔިތުންނަށް އުނދަގޫ ކުރަމުން ދާތީ އަޅުމެން މިކަން ކުރަން ޖެހުނީ. އެކަމަކު އެއްވެސް ގޮތަކަށް މާލެ ސިޓީ ކައުންސިލަކުން މިއުޅެނީކީ ވެމްކޯގެ މެންޑޭޓަކަށް ނޫނީ ސަރުކާރުގެ މެންޑޭޓަކަށް އަރާގަންނާކަށް ނޫން. އެއްވެސް އެކަހަލަ މަސައްކަތެއް ނުކުރޭ. ވެމްކޯއިން މިހާރުވެސް ހަމަ ވެމްކޯއިން ކުރަމުން އެ އަންނަ ގޮތަށް ގޭގޭގެ ހައުސް ހޯލްޑުން އެ އުފައްދާ ކުނި ނަގާ ނެގުމަކީ ވެމްކޯގެ ޒިންމާއެއް. މިކަމަކީ ސިޓީ ކައުންސިލުން ކުރަންޖެހޭ ކަމެއް ނޫން. ނޫނީ ސިޓީ ކައުންސިލުން މިކަން ވެމްކޯ އަތުން އަތުލަން ވެގެން އެއްވެސް ވާހަކައެއް ވެސް ދައްކާފަ އޮތީކީއެއް ވެސް ނޫން. އެކަމަކު ރައްޔިތުންނަށް މިކަމުގެ މައުލޫމާތު އޮޅޭ ގޮތަށް ވެމްކޯގެ އެކި އެކި ބޭފުޅުން މައުލޫމާތު ދޭކަމަށް އަޅުގަނޑުމެންނަށް އެކި އެކި ފަރާތްތަކުން ގުޅާފަ މިހާރު އެ ޝަކުވާ ކުރަމުން އަންނަނީ. އެހެންމަ މިގޮތަށް ރައްޔިތުންނަށް އޮޅުވާލުން ފުރަތަމަ ކަމަކަށް ހަމަ އަޅުގަނޑު ހަމަ ސަރުކާރުގެ އެކި އެކި ބޭފުޅުންނަށް އަނެއް އޮޅުވާލަން ހަމަ މި ކުރާ މަސައްކަތް ހުއްޓާލުމަށް ގޮވާލަން. ހަގީގަތުގަ މާލޭގެ މަގުތަކުގަ އަނެއް މި ބަހައްޓާ ކުންޏަކީ ބެހެއްޓޭނެ އެއްޗެއް ނޫން. އެއްވެސް ފަރާތަކަށް މާލޭގެ މަގުމަތީގަ ކުނި ބެހެއްޓުމަކީ މަނާ ކަމެއް. މީ އަނެއް ގާނޫނީ ގޮތުން ހަމަ ކުށެއް. މިކަމުގަ ހަމަ މި މަސައްކަތް މިކަންތައްތައް ކުރާ ފަރާތްތަކަށް ދޭތެރޭގަ މީ ހަމަ ފިޔަވަޅު އެޅޭ ކަމެއް. އެހެންމަ އަޅުގަނޑު ހަމަ ކުރިޔަށް އޮތްތާގަ ހަމަ އަޅުގަނޑު ހަމަ އެކި ހަމަ ހަމަ މާލެ ސިޓީގަ ހަމަ ލޮބުވެތި ރައްޔިތުންނަށް ހަމަ އިލްތިމާސް ކުރަން މިގޮތަށް އަނެއް އަމަލު ކުރާ ފަރާތްތައް އެގޮތަށް އެކަންތައްތައް ނުކުރުމަށް. ހަގީގަތުގަ މި ސިޓީ ރީތިކޮށް އޮތުމަކީ ހަމަ ކޮންމެ ރައްޔިތަކަށް ވެސް އޭގެ ހަމަ މަންފާ ކުރާނެ ކަމެއް. އެހެންމަ ހަމަ އަޅުގަނޑު މި ފުރުސަތުގަ ހަމަ އަނެއް ޝުކުރު އަދާކޮށްލާ ހަމަ ނިންމާލަން. މަރިޔަމް ނާޒިމާ. އާދެ، އެ ހަމަ އެއީ އަޅުގަނޑު މި ދަންނަވާކީ. ހަގީގަތުގަ ކުނި މަގުމަތީ ބެހެއްޓުމަކީ މަނާ ކަމެއް. ދެން އަޅުގަނޑުމެންގެ ޕޮލިސް ކޮންސްޓެބަލަރީ މިހާތަނަށް މި ނަސޭހަތް ދިނުމުގަ މި ކުރިއަށް މި ގެންދަނީ އަޅުގަނޑުމެން ފިޔަވަޅު ނާޅާން ވެގެން ހަމަ އެވެއާ ކޮށްދިނުމުގަ، މަގުމަތީގަ ކުނި ބެހެއްޓުން، މަގުމަތީގަ އުކާލަން ނެރޭ މި އެކި ކަހަލަ މި ފަރނިޗާތައް ބެހެއްޓުން، ކުރިއަށް މިއޮތީ ރޯދަމަސް، ރޯދަމަހަށް އާއްމުކޮށް މީހުން ކުރާ ކަމެއް. އެހެން މަގުމަތީގަ އެއްޗެހި ބެހެއްޓުމަކީ، އުކާލަން ނެރޭ އެއްޗެހި ބެހެއްޓުމަކީ މަނާ ކަމެއް ވީމަ، އެކަން އެންފޯސް ކުރަން އަޅުގަނޑުމެން އެބަ ޖެހޭ މަސައްކަތްތަކެއް ކުރަން. ދެން ސްޕެޝަލް ކޮންސްޓެބަލަރީއަށް އަޅުގަނޑުމެން އިންސްޓްރަކްޝަން ދިނީމަ، އެބޭފުޅުން ކުރިއަށް ގެންދާނެ. އެކަމު އަޅުގަނޑުމެން އަދިވެސް މި ބަލަނީ މި އެންމެން އޮންބޯޑްކޮށްގެން ވީހާވެސް މި ރަނގަޅަށް ގުޅިގެން މިކަން ކުރެވޭތޯ ދެއްތޯ. އެހެންވީމަ އެގޮތަށް ގެންދެވޭތޯ ފުރަތަމަ މި ބަލަނީ. އާދެ، އެހެން އެ މައުޟޫ ނިންމާލާފަ ދެން ހަމަ އަދި އެއްކަމެއް ފާހަގަކޮށްލާފަ އަޅުގަނޑުމެން ނިންމާލާނީ. އެއީ މިހާރު މިސްކިތްތައް މަރާމާތު ކުރުމުގެ ކަންތަކުގަ އާއްމު ރައްޔިތުންގެ ބައިވެރިވުމަށް ފުރުސަތު ދިނުމަށްޓަކާ ކައުންސިލުން މި ރާވާ ހަރަކާތް. އެ ހަރަކާތް މި ބޭއްވުމަށް މިހާރު އަޅުގަނޑުމެން ވިސްނާފަ މިއޮތީ ޖެނުއަރީ 6 7 ވާ ވީކެންޑުގަ. ދެން މި އިވެންޓާ ބެހޭ ހަމަ ކުރު އަޕްޑޭޓެއް ދެއްވަން އަޅުގަނޑު އެދެން އިވެންޓް ކޮމިޓީގެ ޗެއާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މޭޔަރ. މި އެނގިވަޑައިގަންނަވާނެ މި ކުރިއަށް މިއޮތީ ބަރަކާތްތެރި ރަމަޟާން މަސް، ރަމަޟާން މަހާ ގުޅުވައިގެން އަބަދުވެސް މި ރާއްޖޭގެ ހުރިހާ ކައުންސިލްތަކުން ވެސް ވަރަށް އިސްކަން ދޭ ކަމެއް މިސްކިތްތައް ފޮޅާ ސާފުކޮށް އާބާތުރަ ފިލުވުމުގެ މަސައްކަތަކީ. އެގޮތުން މާލޭގެ ރައްޔިތުން ވަރަށް ބޮޑަށް އެދޭ، ހާއްސަކޮށް މިސްކިތްތަކަށް ލޯބި ކުރައްވާ އަޅުގަނޑުމެންގެ ހުރިހާ ލޮބުވެތި ރައްޔިތުން ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. އެބޭފުޅުންގެ ކޮންޓްރިބިއުޝަނާ އެކީގަ މިސްކިތްތައް މަރާމާތުކޮށް މި ބެލެހެއްޓުމުގަ އެބޭފުޅުންގެ ދައުރެއް އޮންނަން އެބޭފުޅުން ވަރަށް ބޮޑަށް އެދޭ. އެގޮތުން މި ރައްޔިތުން އެކަމުން އެދެމުން ދާތީވެ، މި ތިން މަރުހަލާއަކަށް އަޅުގަނޑުމެންނަށް އެހީތެރިކަން ހޯދޭނެ ގޮތް ނުވަތަ ރައްޔިތުން ބޭނުންވާ ގޮތްގޮތް މި ކޮންޓްރިބިއުޓް ކުރެވޭނެ ގޮތް މި އިވެންޓުގެ ތެރެއިން އަޅުގަނޑުމެން ކުރިއަށް ގެންދިޔުމަށް މި ހަމަޖެހިފަ ވަނީ. ދެންމެ މޭޔަރ ވިދާޅުވި ގޮތަށް 6 7 ޖެނުއަރީގަ އާޓިފިޝަލް ބީޗުގަ ސްޓޯލްތަކެއް ވަކިވަކި މިސްކިތްތައް މި ކުރަން ހުރި މަރާމާތުތަކާ މި އަދި މި އެކަމަށް ބޭނުންވާނެ ފައިސާގެ ގޮތުންނާ އަދި މަސައްކަތު ގޮތުންނާ ތަކެތީގެ ގޮތުން ވެސް އެހީތެރިކަން ފޯރުކޮށްދޭނެ ހުރިހާ މި އޮޕްޝަންތަކެއް ހުންނާނެ ކޮންމެ ރައްޔިތަކަށް ވެސް. އަދި އޭގެ އިތުރުން އަޅުގަނޑުމެން މި ޒަމާންތަކަށް މި ކައުންސިލް ހަމަ އުފެދުނީއްސުރެން މި މާލެ ސިޓީ ކައުންސިލްގެ ބާރުގެ ދަށަށް މެންޑޭޓަށް މި މިސްކިތްތައް އާބާތުރަ ފިލުވުން ނުވަތަ މިސްކިތްތައް ބެލެހެއްޓުން އައި ހިސާބުން ފެށިގެން ވެސް ބައެއް ވަކިވަކި އަމިއްލަ ކުންފުނިތައް އެބަހުރި ބައެއް މިސްކިތްތައް މި މަރާމާތު ކޮށްދޭ ކުންފުނިތައް. އެހެން އަޅުގަނޑުމެންގެ ތަފާސް ހިސާބުން ފެންނަން ހުރި ކުންފުނިތަކަށް އަޅުގަނޑުމެން މިދަނީ ބައްދަލުކޮށް ލިޔަމުން. އެގޮތުން ބައެއް ކުންފުނިތަކުން މިހާރު ހަވާލުވެސް ވެއްޖެ ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ކުރިއަށް އެ ކުންފުންޏެއް ރިލޭޓެޑްވާ އޭރިއާއެއްގަ ހުންނަ މިސްކިތްތައް އެ ކުންފުންޏެއްގެ އަމިއްލަ ހަރަދުގަ ކުރާ ގޮތަށް ވެސް. އޭގެ މީޓިންތަކެއް ވެސް އަޅުގަނޑުމެން މިހާރު އެބަ ގެންދަން ސިލްސިލާކޮށް. ވަރަށް، ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން ރާއްޖޭގެ ހަމަ ޕްރައިވެޓް ސެކްޓާއިން ވަރަށް ބޮޑަށް އެބަ މިކަމަށް ހަމަ ކޮންޓްރިބިއުޓް ކުރަން މި އެބަ ބޭނުންވޭ. އެގޮތުން ހަމަ މި ހަމަ ބޮޑެތި ކުންފުނިތަކަށް ވެސް އަދި އޭގެ އިތުރުން ރާއްޖޭގެ މި ބޮޑެތި ވިޔަފާރިތަކާ ވެސް މި ކައުންސިލުން ބައްދަލު ކުރުމަށް އަޅުގަނޑުމެންނަށް އެބަ މި އަނެއް އެޕޮއިންޓްމަންޓްތައް ވެސް ލިބެމުން އެބަ ގެންދޭ، ހާއްސަކޮށް މިސްކިތްތަކުގެ ފަންޑަށް. ދެން މި އިވެންޓް އޮންނާނީ ދެ ދުވަހަށް، ދެ ދުވަހަށް ކުރިއަށް ދާއިރު ހަމަ މި ފައިސާގެ ގޮތުން އެހީތެރިވެ ދެވޭނެ ގޮތްގޮތް ދެން އެނގިވަޑައިގަންނަވާނެ މާލިއްޔަތު ގާނޫނުގަ މި އޮންނަ ގޮތުން މި ލިބޭ ފައިސާގެ ތަފްސީލީ މައުލޫމާތު ވެސް މިނިސްޓްރީ އޮފް ފިނޭންސަށް އަޅުގަނޑުމެން ފޯރުކޮށްދޭން ވާތީ އަޅުގަނޑުމެން ބޮޑަށް މި ނަގުދު ފައިސާ ގޮތުން މި ލިބޭ މި ފަންޑު ވެސް އަޅުގަނޑުމެން އެބަޖެހޭ އޭގެ ތަފްސީލް މި މިނިސްޓްރީ އޮފް ފިނޭންސަށް ހުށަހަޅަން. އަދި އޭގެ އިތުރުން މި އޮންލައިންކޮށް ވެސް މި ފައިސާ މި އަޅުގަނޑުމެންގެ އެކައުންޓަށް ޖަމާ ކުރެވޭނެ. އެ ސްލިޕް މި ވައިބަ ކުރަންޖެހޭ ނަންބަރު ވެސް މިހާރު އަޅުގަނޑުމެން ވަރަށް އަވަހަށް މި އަނެއް މި އިވެންޓުގެ ކުރިން އަޅުގަނޑުމެން ދާ މި ޕްރޮގްރާމްތަކުގަ މި އާއްމު ރައްޔިތުންނާ ހަމައަށް ފޯރުކޮށްދޭނަން. އެހެންވީމަ، މިފަހަރު އިރާދަކުރެއްވިޔާ އަޅުގަނޑު އުއްމީދަކީ ރަމަޟާން މަސް އައުމުގެ އެއްމަސް ދުވަސް ކުރިއަށް އިރާދަފުޅު ކުރެއްވިޔާ، މި ރަޖަބް މަސް ތެރެއަށް މި ހުރިހާ ކަމެއް އަޅުގަނޑުމެންނަށް ނިންމާލެވޭނެ ކަމަށް މާލޭގަ ހުރިހާ މިސްކިތްތަކެއްގެ އާބާތުރަ ފިލުވާ. އެހެންވީމަ، އަޅުގަނޑު އެދެނީ މި ހަމަ މި ހުރިހާ ކައުންސިލަރުންގެ ދާއިރާތަކުގެ ލޮބުވެތި ރައްޔިތުންނަށް ވެސް މި މެސެޖްތައް ޕާސްކޮށްދެއްވާ. އަދި މި 6 7 ޖެނުއަރީގަ މި އޮންނަ މިސްކިތް ފަންޑު މި ހަރަކާތުގަ މި އެ ދާއިރާތަކުގެ ރައްޔިތުންގެ އެއްބާރުލުމާ އެހީތެރިކަމާ އަދި މި މިސްކިތު ފަންޑަށް އެހީތެރިވެދޭން އެދޭ ހުރިހާ ރައްޔިތުން ވެސް މި ހަރަކާތުގަ ބައިވެރިވުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، އަޅުގަނޑު މި ހަމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން ޓެލެތޯނެއް ވެސް މީގަ ދާނެ ދެއްތޯ؟ ގިނަ ޓީވީތަކުން ބައިވެރިވާ މިހާރު ހަމަ އެއްބަސްވެލައްވާފަވޭ. މިހާތަނަށް އަޅުމެންނަށް މި އެއްބަސްވެލައްވާފަ ވަނީ ޕީއެސްއެމް، ޗެނަލް 13، ސަންގު ޓީވީ. ދެއްތޯ؟ ޕީއެސްއެމް، ޗެނަލް 13، ސަންގު ޓީވީ. އަދި ބައެއް އެހެން ފަރާތްތަކުން އެބަ ވިދާޅުވޭ ހަމަ ފުރުސަތު ދެއްވުމަށް. އާދެ، ސައިފް. ޝުކުރިއްޔާ މޭޔަރ. މި އަޅުގަނޑު ވަރަށް ކުރުކޮށް ފާހަގަކޮށްލަން ބޭނުން. އެ ވިދާޅުވިހެން ވަރަށް ގިނަ ފަރާތްތަކުން އަޅުގަނޑުމެންނަށް އެކަމުގެ އެހީތެރިކަން ފޯރުކޮށްދެއްވުމަށް ބޭނުންފުޅުވާކަން ފާހަގަ ކުރައްވަމުން ދަނީ. ދެން މީގެ އިތުރުން އަޅުގަނޑުމެން އަދި ކޮމިޓީގެ ތެރޭގަ ޑިސްކަސް ކޮށްފަ އަޅުގަނޑަށް ހީވަނީ މިސްކިތްތަކުގަ ވެސް ކޮންމެސް ވަރެއްގެ އިއުލާނެއް ނޫނިއްޔާ އޭގެ އިންޑިކޭޝަނެއް ބެހެއްޓުން، ބަހައްޓަން އަޅުގަނޑުމެންގެ ވިސްނުން އެބަހުރި. އޭރު މިސްކިތްތަކަށް އަރާ މީހުންނަށް އާއްމުކޮށް އެތަންތަނަށް ދާ މީހުންނަށް އެމީހުންނަށް ތަކެތީ ގޮތުންނާ މާލީ ގޮތުންނާ އަދި މަސައްކަތު ގޮތުން ވެސް ކޮންޓްރިބިއުޓް ކުރެވޭނެކަން އެނގޭނެ ފަދަ ގޮތަކަށް އެތަނުގަ ލިޔުމެއް އެއްޗެއް ބަހައްޓާ އެ މަސައްކަތް ވެސް އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ކޮމިޓީން ހިންގާނެ. އިރާދަކުރެއްވިޔާ ރޯދަމަހަށް މި މާލޭގެ މިސްކިތްތައް ހުންނާނީ ރީތިކޮށް ފޮޅާ ސާފުކުރެވި އާބާތުރަ ފިލުވިފަ. އަޅުގަނޑުމެން ލޯބިން ބަލަހައްޓާ މިސްކިތްތައް މުޅި ކޮމިއުނިޓީގެ ބައިވެރިވުމާ އެއްކޮށް ބެލެހެއްޓޭ ނިޒާމަކަށް އަޅުގަނޑު މިދަނީ. ޝުކުރިއްޔާ. އާދެ، ދެން އަޅުގަނޑު ހަމަ މި އިވެންޓަށް ނަމެއް ފާސްކޮށްލަން ވެސް ހަމަ އަހާލަން. މި އަޅުގަނޑު ހުށަހަޅަން މި ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނަމަ ޗާލު މިސްކިތް މި ނަން މި އިވެންޓަށް ދޭން. އެއީ އަޅުގަނޑުމެންގެ ސެޕްގަ އޮންނާނެ ޗާލު މާލެ އަމާޒު. އެހެންވީމަ އޭގެ ތެރެއިން އެއާ ގުޅޭ ގޮތަށް ގެންދެވޭ ގޮތަށް ގުޅުވާލެވޭނެ. އެހެންވީމަ ފެނިވަޑައިގަންނަވަންޏާ އެގޮތަށް ކުރިއަށް ގެންދެވިދާނެ. ރަނގަޅުތޯ އެގޮތް؟ ޗާލު މިސްކިތް. އެހެން އެގޮތަށް ބްރޭންޑް ކޮށްގެން ކުރިއަށް ގެންދަން އިވެންޓް ކޮމިޓީ ދަންނަ ޑެޕިއުޓީ. މޭޔަރ ތި ހުށައެޅި ޗާލު މިސްކިތް އެ ނަން މާ އަޅުގަނޑު ހަމަ ތާއީދު ކުރާ ވާހަކަ ދަންނަވާލަން ވެގެން ފުރުސަތުގެ ބޭނުން ހިފާ. އެހެންވީމަ ނިންމާލަން އިނގޭތޯ. ނިންމާލަން ކުރިން ހަމަ އަޅުގަނޑު މި އަދި އެއްކަމެއް އޮޅުންފިލުވާލަން. މި އަޕްޑޭޓެއް ނުލިބޭތީ އެމްޕީއެލްގެ ފަރާތުން. އެމްޕީއެލް އަޅުގަނޑުމެންނަށް ޚަބަރެއް ނުވޭ، މި ރަސްމީކޮށް ދެއްތޯ މި ފަހަކަށް އައިސް މި ނޯތް ހާބާ ޓީޖެޓީ އެގްރީމަންޓް ކަންތަކުގަ. ޑެޕިއުޓީ ވަރަށް އެކަމާ އެބަ އުޅުއްވާ. އެހެންވީމަ އެންމެ ފަހުގެ އަޕްޑޭޓެއް އޮތިއްޔާ ދަންނަވާލަން. ޝުކުރިއްޔާ މޭޔަރ. އެބޭފުޅުން އެދިލެއްވި ގޮތަށް މިހާރު އަނެއް ރަސްމީކޮށް ޗާޓު އެބޭފުޅުންނަށް ވާނީ މިއަދު، އަނެއް އިއްޔެގެ މެންދުރުފަހު ވަގުތެއްގަ ހިއްސާ ކުރެވިފަ. މިއަދު އަނެއް މި އެބޭފުޅުން އެ ޗާޓާ އެކީގަ އެގްރިމެންޓުގެ ފަހުގެ ޑްރާފްޓު އަޅުމެންނާ ހަމަޔަށް ފޮނުވަދޭނެ. އެބޭފުޅުންނަށް ވެސް އުއްމީދު ކުރަނީ، އަދި އަޅުމެން ވެސް އުއްމީދު މިކުރަނީ ޖެނުއަރީ 1 ވަނަ ދުވަހަކީ އަޅުމެންގެ ސިގްނޭޗާ ބޭއްވޭނެ ދުވަސް ކަމަށް. އާދެ، އެހެން ވެއްޖެއްޔާ ވަރަށް ރަނގަޅުވާނެ ދެއްތޯ. އޭރުން އަޅުމެންނަށް ދެ ޖެޓީ ނޫނީ ދެ ހާބަރުން ވެސް އަޅުމެންނަށް އާމްދަނީއެއް ވެސް ލިބޭނެ ދެއްތޯ. އާދެ، އެހެންވީމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ހަމަ ވަރަށް މުހިއްމު ގިނަ ކަންކަމަށް އަޅުމެން އަލި އަޅުވާލެވިގެން މިއަދު ބައްދަލު މިދިޔައީ. އާދެ، އެހެންވީމަ އަޅުމެން ހިސާބުން ބައްދަލު ނިންމާލާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.